แม่มันก็ซังลูกมัน ซังพี่น้องมัน มันก็มีเด้ เนาะ เกิดอารมณ์บ่พอใจผู้นั้น บ่พอใจผู้นี้ แต่ละมื้อตื่นขึ้นสร้างแต่ภพเด้ ภพก็คืออารมณ์ความรู้สึกที่บ่พอใจผู้นั้น บ่พอใจผู้นี้ อีนั่นเฮ็ดบ่แซ่บ อีนี่โกงตาชั่ง แต่ละมื้อ คนชีวิตประจำวันของแต่ละคนเด้อ ตื่นขึ้นคิดหาแนวกิน บัดนี้ผู้ไปซื้อหาอยู่หากินคือแม่จั่งซี้ มื้อนั้นก็กินอันนั้นแล้ว มื้อนี้กินอันนี้แล้ว จักสิเอาหยังกันดี คิดใส่ปากลูกปากผัว ผู้หญิงผู้ไป ผู้ชายคือกันนั่นแหละ แต่น้อยอยู่ ผู้หญิงไป อันนั้น อันนี้ อันนี้ก็บ่แซ่บ นี่บ่แซ่บ บางทีไปแล้วก็ไปผิดกันกับแม่ค้า ไปผิดกันอยู่เฮือนนั่นเฮือนนี่เนาะ นี่ความจริงปกติชีวิตคนนะ บ่มื้อหนึ่งก็มื้อหนึ่งแหละที่เป็น ไปแล้วก็ อันนั้นบ่แซ่บ อันนี้บ่แซ่บ ซื้อมาแต่ไส อะไรมา ก็ถามกันไปถามกัน ผิดใจกัน เถียงกันก็มี เนาะ แต่ละมื้อเนาะ ชีวิตประจำวันคน ตั้งแต่ตื่นขึ้นพุ้นละ ความคิดมันไปละ อย่าลืมเด้อ ความคิดมันไปแล้ว ภพมันเกิดแล้ว อารมณ์มันเกิดละ เนี่ย พวกบ่ได้อบรมสั่งสมอีหยัง มันก็อยากไปทาง 99.99% คือเก่าหั่นแหละ เหลืออยู่เปอร์เซ็นต์หนึ่ง สำหรับผู้พอได้ฝึกหัดปฏิบัติธรรมแน่ สำหรับผู้เริ่มเข้าใจคำว่าสติแน่ แต่ว่าบาดพวกไปเฮ็ดไร่เฮ็ดนาบาดนี้ พวกไปเฮ็ดไร่อ้อย เฮ็ดไร่มันก็แล้วแต่ ผิดกัน บ่พอใจกันในเรื่อง บางทีเขาไปโศกหญ้ามัน ดายหญ้ามัน หญ้าอ้อย เขาอาจสิถิ่มกายมาใส่สวนเจ้าของแน่ ก็ไปจ่มไปด่ากัน บ่พอใจ นั่งยืนเบิ่งแล้วก็แนมแล้วแนมอีก เนี่ย สร้างอารมณ์ตลอด เด้อ เนี่ย บ่พอใจว่าเขาถิ่มหญ้านั่นหญ้านี่มาใส่กู มันเฮ็ดใส่กูบ่ แม่มึงเอ้ย อยู่ผู้เดียวนั่นแหละ เอาไปมาผู้อดบ่อยู่บัดนี้ เอาไปว่าคือเฮ็ดแนวนี้ โดดเด้ ใส่กันเด้บัดนี้ ซัดกัน บางคนก็หาล้ำเอาแดนกัน จั่งซี้ เอาเสาไปปัก ซุกเนิ่งมาแน่ นั่นมาแน่ ขุดขึ้นมาใหม่แน่ หลายอย่าง บางคนก็โกงเอาทางน้อยๆ ก็เอา จั่งซี้ ถ้าเฮ็ดทั้งที่รู้ก็มี ทั้งที่บ่รู้ก็มีนั่นแหละ โดยความเข้าใจผิด ตั้งแต่พ่อแต่แม่สั่งไว้ว่าจั่งซั้นจั่งซี้ก็มีเนาะ เป็นตาหน่ายบ่พวกเจ้าเดี๋ยวนี้ แม่นเว้ามานี่ ทุกคนก็เป็นจั่งซั้นแหละ พวกเฮ็ดไร่ บ่ว่าสิเป็นไร่มัน ไร่อ้อย ไร่หยังก็แล้วแต่ เนี่ย มีปัญหานี่ ปัญหาอยู่ในบ้านอีกอะ น้ำชายคา น้ำขี้สีก ไหลมาใส่เฮือนกู น้ำสังกะสีเฮือนมึง มึงคือบ่กันแน่ มึงก็ว่าผิดกันบ่ลึงถึงถืดเนาะ ขึ้นโรงขึ้นศาล เพราะว่าหยัง อารมณ์มันบ่ทัน เห็นบ่ แสดงออกทางกายทางวาจาบัดนี้ ซัดกัน จนได้ขึ้นโรงขึ้นศาล นี่คือพวกบ่ฟังธรรมะจักหน่อยเด้เนี่ย พวกจั่งซี้ แม่นฟังก็ซ่าง มันบ่เข้าใจ มันบ่ดึงเข้ามาตามความเป็นจริงที่ตัวเองเป็น แล้วมันก็บ่ฮู้ว่าจิตคือความคิดทั้งหลายที่เป็นผู้นึกผู้ปรุงผู้แต่งแสวงหา สั่งสมอารมณ์ต่างๆ ก็ขึ้นภพ มันก็เกิดอยู่จั่งซั้นตลอด นี่แหม นี่แหละคือปัจจุบันในชีวิตของแต่ละคน แล้วพวกผู้หญิงไปหาสอนหาหยังก็ ผู้หนึ่งก็หวงนาไว้อยู่แล้วจั่งซี้กัน เอ้ย อย่ามานั่นเด้อ นี่เด้อ ใส่กันฮ้องอยู่ไกลๆ พุ้น หางเทื่อก็ใส่เจ้าเล่ห์มารยา มื้อวานกูก็สอนแล้วเด้ บ่มี บ่มี บ่ได้ดอก จั่งซี้ก็มี เนี่ย นี่แหละชีวิตจริง เป็นจั่งซั้น บางคนก็ด่าเอาดื้อๆ เลย บัดนี้กูไปสอนนาพ่อนาแม่มึงยังบ่ได้ ก็ไป ลุงป้าเอาพี่น้องมึงไล่ไปเนาะ มันตาหน่ายบ่ หรือคิดบ่พ้อ คิดบ่พ้อเด้ คิดตั้งแต่ว่าสิเอาชนะมันได้จั่งใด มึงคือแพงแท้ อันนั้นอันนี้ ก็ไปฟันของเขาถิ่ม มันก็มี ฮู้จักบ่ว่าอารมณ์มันเกิด ฮู้จักบ่ว่าภพมันเกิด บัดนี้ก็มานอนคิดหาวิธีสิแก้แค้นวะ เนี่ย ความโมโหคน อันนี้อารมณ์คนแหม นี่แหมภพแหม เนรยคติภพ นรกเป็นทางไปเด้ เนรยคติภพ พวกมันโมโหเนี่ย สูนอยู่ผู้เดียวฟึดๆ อยู่นั่นแหละ หลายอย่าง บางทีก็ตกหน้าแล้งหน้าหยังมากะ คือหมากม่วงมันเป็นจั่งซี้ หวงหมากม่วง หวงนา หวง บ่ให้เอางัวเอาควายเขาไปเลี้ยงใส่เหยียบคันนากูกิ้วแนวนั้นแนวนี้ ยืนค้ำแอวจ่มด่า โอ้ หลายอย่าง มันพูดถึงวากเด้ นั่นแหละ นี่ก็ชีวิตที่พวกเฮาบ่ได้รู้เด้ว่ากำลังสร้างภพแก่ตัวเอง ผิดกันไปผิดกันมา เดี๋ยวก็ถืกกันมั่ง ถ้ามันได้อารมณ์ถืก บางทีก็ผิดกันมั่ง ดีกันมั่ง นี่ ภพเบิดนั่นแหละ แต่ว่าภพนี่คือความรู้สึกในความพอใจและบ่พอใจนั่นแหละ ไผก็ดี จั่งว่าถ้าได้ยินได้ฟังธรรมแล้ว ให้เป็นผู้มีสติดึงเข้ามาแน่ บ่ว่าอาชีพใดก็ช่างเถอะ พวกแม่ค้าแม่ขายก็ผิดกันนำตลาด วางล้ำเขตกูที่กู กูเซา กูมาก่อน มึงมาหลัง ขายซ้ำกันก็ไปใส่ร้ายป้ายสีกันเด้ ว่าขายปลาคือกัน ปลามันน่ะซอดมา พวกนี้ไปหาอันใส่เบ็ดมาอย่างหนึ่งว่าเด้ กินแล้วก็เป็นจั่งซั้นจั่งซี้เด้ อันตรายก็ว่า เนาะ ใส่ร้ายเขาอยากขายเจ้าของนั่นแหละ โอ้ มนุษย์นี่เป็นสัตว์สังคม แต่ว่าอยู่นำกันด้วยความเอาเปรียบกัน หักหลังกัน พร้อมที่สิหักหลังกัน และทำลายกันได้ตลอดกาลทุกเมื่อ ว่าแต่มีโอกาสสัตว์อีหลีเด้ บ่ธรรมดาเด้ จั่งซั้นแหละ พวกพ่อค้าแม่ค้านำตลาดทะเลก็ผิดกัน เรื่องนั้นเรื่องนี้ พวกเจ้าบ่เบื่อหน่ายบ่เนาะ แล้วทุกคนก็เคยผ่านสิ่งเหล่านี้มาเบิดแล้วแหละ เห็นพี่น้องผิดกัน เห็นพ่อแม่ผิดกัน กับผู้นั้นผู้นี้ อันบ่แม่นพี่น้องก็ตาม แบบพี่น้องกับพี่น้องก็ผิดกัน แย่งมูลแย่งมั่งกันนั่นแหละ บ่แม่นอิหยังล่ะ มึงได้น้อย กูได้หลาย ฝุ่นไล่มาแต่อดีตพู้นเด้บัดนี้ โอ้ย ตะกี้มันมักซ่อง มักซอยแม่ดีๆ ตั๊ว ว่า นี่เรื่องพี่น้องผิดกัน มันเป็นคนมักซอพ่อซอแม่ตั๊ว มาแกล้งดีๆ มันเป็นคนเอาเปรียบ เนี่ย ไล่ไปเด้ เนี่ย ความแต่ละเรื่องแต่ละวันที่สัตว์ทั้งหลายบ่ได้รู้ตัวเอง ว่าเกิดมาทุกข์นี่แหม ความทุกข์ ความเกิดเป็นทุกข์นี่แหม มันทุกข์เพราะว่ามันเกิด มันทุกข์เพราะว่ามันเกิดเด้ เพิ่นบ่ซั้นเพิ่นสิเอาขึ้น แม้ความเกิดก็เป็นทุกข์บ่ แก่เป็นทุกข์ เจ็บไข้ได้ป่วยไม่สบาย มันเป็นทุกข์บ่ จั่งซี้แหล้ว ผิดกัน เถียงกัน ขนาดพี่น้องกันก็ตายแล้วบ่ให้ไปเผาผีกันพู้นเด้ เข้ากระดูกดำกระดูกแดงไปเด้ นี่แหละฝังใจปฏิฆะอาฆาตบาดหมางกันไว้ มันบ่ได้ซังกันแท้ว่ากับคนผู้นั้น ซังพี่น้องพร้อม ซังลูกซังเต้าเหล่าหลานไปเด้บัดนี้ นี่แหม ความจริงในชีวิตไผแหม มันแต่ละคนแหม ตั้งแต่ฟืนก็รักกัน เกิบก็รักกัน หน่อไม้หน่อมัน หวงไว้ แพงไว้ แต่มันบ่แม่นแต่หวงไว้แพงไว้เฉพาะของเจ้าของเด้ เนาะ ของนำเป็นสาธารณะ เช่นว่าป่าเห็ดจั่งซี้ ก็ตั๋วกันไว้เด้ หูย สูกูเห็นงูใหญ่อยู่หั่น ว่าเด้ นั่นแหละ ขนาดนั้นแหละ นี่แหม อารมณ์เปรตแหม เรื่องสั้นเด้ เปลี่ยนอยู่เรื่อย ระหว่างสัตว์เดรัจฉาน เปรต สัตว์นรก สัตว์เดรัจฉาน เปรต สัตว์นรก สัตว์เดรัจฉาน เปรต สัตว์นรก หมุนอยู่จั่งซี้เด้ เข้าใจบ่บุญแล้วเนาะ อารมณ์นะ เรื่องสั้นล่ะ ขนาดของอยู่อันนำสาธารณะ เป็นป่าสาธารณะ สิเก็บเห็ดเก็บหยังหาอยู่หากินไปนำกัน พวกไปหาตอหาหยังก็เอาแนวไปหมายไว้ว่าของกู เนาะ พวกหาตอก็เอาถุงยางไปผูกไว้เด้ กูเห็นก่อน ว่ะ มีเบิด ผิดกันนำหาตอ ผิดกันนำหาเผิ้ง แม่นบ่ตาสิน ผิดกันนำเที่ยวทางบ่ให้ลัด ลัดน้อยๆ ก็บ่ได้ เนี่ย แม่นเบิด อิหยังก็ดี ที่เว้ามานี่แม่นเบิดนั่นแหละ แล้วทุกคนก็เคยพบเจอเหตุการณ์มื้อนี้แหละ พวกไปหาอยู่หากินใส่เบ็ดจั่งซี้ ผู้หวงนาก็บ่ให้ใส่ กูใส่แล้ว แต่ใส่ม่านยาอันนี้ กูใส่แล้วมื้อคืนนี่บ่ได้ บ่มีปลาว่ะ ว่ะ เนาะ จั่งซั้นอีหลีเด้ เอ้ย คิดเบิ่ง เป็นตาเบื่อหน่ายบ่ซั้น นั่นแหละ หลายอย่างที่พวกเฮาสิบ่รู้ บ่รู้เด้นี่ แต่ละคนที่ผ่านประสบการณ์แนวนี้ก็มาเห็นอยู่ แต่ว่าบ่รู้ว่าในอารมณ์ต่างๆ ในการปะทะคารมกันต่างๆ ความรู้สึกภายในใจ ที่จริงก็คือเห็นแก่ตัว เห็นแก่ตัวด้วยกันทั้งสิ้นนะ เวลาอัน แม้กระทั่งว่าเอาของไปให้กัน ให้พ่อให้แม่มันก็ยังทวงบุญคุณเด้ บ่ธรรมดาเด้ สิปาสายหยังก็ให้ผู้อื่น เวลาซอยเขาอันนั้นอันนี้นี่ บาดนี้ คนทั่วไปโดยนำบ้านนั่นแหละ ซอยกันแบบ อยากให้เขาย้องว่าดี เวลาเจ้าของเป็นนั่นนี่มาก็ทวงบุญคุณเขา จั่งซี้ มันลามมาฮอดว่ามาทานนำวัดก็ยังขอน่ะ เนาะ นี่ก็ทวงบุญคุณเบิดนั่นแหละ ทวงบุญคุณจากการให้ทาน ว่าแต่ทานอิหยังเข้าแลกสวรรค์โลด ที่หนึ่ง แลกสวรรค์ แลกบุญ แลกความบ่เจ็บไข้ได้ป่วย แลกความบ่พลัดพราก แลกให้เจ้าของรวยโลด มันเป็นแนวใด บ่ธรรมดาเด้บัดนี้ ขนาดผัวเมียผิดกันอยู่ ก็แลกอยากไปเป็นผัวเมียกันอีก เนาะ พ่อแม่จั่งซี้ก็แลกอยากไปเกิดเป็นลูกเป็นเต้าเหล่าหลานกันอีก ปู่ย่าตายาย แลก เนี่ย มันเลยมาจั่งซี้พุ้นล่ะ เป็นธรรมดาบ่ นั่นแหละจั่งว่าธรรมะพระพุทธเจ้าเท่านั้น สิเป็นวิธีแก้ปัญหา แก้ตัณหา แก้ความเห็นแก่ตัว แก้ตัณหาคือความอยาก แก้อุปาทานคือความยึด แก้ความเห็นแก่ตัวทั้งเบิด ที่เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความเห็นแก่ตัวนั่น จั่งซั้น ถ้าบ่ได้ฟังธรรมะพุทธเจ้า ออกบ่เป็นเด้อ คำว่ายึดมั่นถือมั่นนี่ออกบ่เป็น บ่มีผู้ใดคิดวิธีออกได้ดอก อันจึงบอกว่าพระพุทธเจ้าอุบัติขึ้นมาเนี่ย เพื่อสิแก้ปัญหาใหญ่เลย คือปัญหาเกิด แก้ปัญหาเกิดเด้ บ่แม่นแก้ปัญหาปากท้องไผเด้ อย่างคืออธิบายไปนั่น เพิ่นบ่ได้เกิดมาเพื่อว่าสิแก้ปัญหาปากท้องให้ไผ เฮ็ดให้ผู้นี้รวย เฮ็ดให้ผู้นี้ได้เป็นเจ้านาย เฮ็ดให้ผู้นี้เป็นเศรษฐี เฮ็ดให้ผู้นี้เป็นมหากษัตริย์ เฮ็ดให้ผู้นี้บ่เจ็บไข้ บ่ปวด บ่ป่วย เฮ็ดบ่ให้เขาพลัดพรากจากกัน ให้อายุยืน เพิ่นบ่ได้มาแก้ปัญหานี้ แก้ปัญหาไม่ให้เกิด นั่นแหละคือแก้ปัญหาทุกข์โดยสิ้นเชิง ก็ความเกิดมันเป็นทุกข์ คนเฮามันทุกข์เพราะว่าหยัง ทุกข์เพราะว่ามันเกิด แม่นบ่ล่ะ จั่งซั้นแล้ว พวกได้มาเป็นข้าราชการแหน่จั่งซี้ ก็หาวิธีเอาเปรียบประชาชน เนาะ เอาเบิดทุกหน่วยนั่นแหละ กรมที่ดินจั่งซี้ ถ้ามีเงินสอดซองใต้โต๊ะแหน่เร็วอยู่ แม่นบ่ล่ะ ขนาดบ่เป็นตามีหม่องกินก็ยังกินได้อยู่ บ่ว่าสิกรมที่ดิน บ่ว่าสิ นส.3 บ่ว่าสิโฉนด บ่ว่าสิ สปก. แดกโคตรแมงเบิดนั่นแหละ เอาแม่ มาสาบานกันโลด ถ้าว่ามันบ่จริงเนาะ ปั๊บโลด หยังกะซ่าง เบิดทุกหน่วยงานนั่นแหละ การไฟฟ้านั่นกัน แมงเบิดนั่นแหละ ด่าแมงเบิดละบาดนี้ แต่ว่าตัวร้ายกาจคือตำรวจ พวกร้ายกาจ พวกทำลายสันติราษฎร์ ทำลายความสงบสุขแก่ราษฎร พวกนี้ เขียนป้ายเขาใหม่แหน่เด้อ เอาถามแม่ 100 เปอร์เซ็นต์อยู่ในนี่เป็นเบิด เนาะ ผู้ใดขับรถอยู่ในนี่ถืกเบิดนั่นแหละ แม่นบ่ล่ะ ขับซ้าซ้างุบงูงุบงูไปคือควาย มันก็ยังว่า ขับรถสวีทสวาท สวีทสวาทแม่มึงบ่ กูแล่นรถ 40 หนึ่ง มันยังมีวิธีเอาเด้ ธรรมดาบ่ ไปลูบหั่นลูบนี่ บังทัศนียภาพในการมองเห็นในบัดนี้ ฝุ่นน้อยๆนั่นแหละ ดีบ่ดีบ่มีดอก ยังมันไปปัดก้นเจ้าของทางใดบุล่ะ จั่งมา จั่งมาว่า จั่งซี้ก็มีเด้ บ่ซั้นสิกล้าว่า ว่าเขาซังคือเฮียดนี่ จั่งซั้นแหละ ความเห็นแก่ตัวทั้งนั้น บัดนี้ถ้าว่าบ่เฮ็ดน่ะ นายบังคับมั่ง ถ้าบ่เฮ็ดก็บ่พอกินซั้น พ่อใหญ่นายกับยายคำใดนั่นคือพอกินอยู่หนอเนาะ คือบ่เฮ็ดเดือดร้อนอีหยัง เฮ็ดวัดทวนๆอยู่ แล้วบ่ได้เป็นข้าราชการหยังเด่นไง ก็เฮ็ดนาธรรมดา บัดนี้ก็แย่งอาชีพ ชาวไร่ ชาวนา ชาวป่า ชาวสวน บางพวกก็ปลูกหน่อไม้ฝรั่ง ปลูกสวนยาง กู้เงิน อันองค์กรองค์หยังเพิ่นนั่นแหละ กู้เงินสหกรณ์เพิ่นเอง แล้วมาสร้างบ้านสร้างเรือน ซื้อรถซื้อเรือ แข่งกัน เบิ่งดูนั่นน่ะ นี่คือความบ่รู้ของเขาเด้อ แต่ละคนเด้อ แข่งกัน เห็นเขามีนั่นนี่ เห็นลูกเขาได้เป็นนั่นเป็นนี่ กู้เงินมา ส่งลูกไปเรียนเมืองนอก แข่งกัน โอ้ย ก็เรียนไปตายนั่นแหละ ไผก็ดี มีก็มีไปตายนั่นแหละ ข่มเหงก็ข่มเหงไปตายนั่นแหละ พวกถูกข่มเหงก็ถูกข่มเหงไปตายคือกัน นั่นแหละ จั่งบอกว่า คำว่าสุขกับทุกข์นั่นน่ะ บ่ได้เกี่ยวกันกับฐานะว่าเกิดในตระกูลยากจนหรือเกิดในร่ำรวยเด้ ความบ่พอต่างหากที่มันทุกข์ ความว่าอยากหาเกียรติยศศักดิ์ศรี อันนั้นมันเป็น เรียกว่ายาพิษของโลกเลยอันนั้น ยาพิษของคน อยากมีหน้ามีตา อยากให้คนบอกว่าเป็นผู้มีฐานะดี ตระกูลดี บ่ได้ว่าแต่เจ้าของ อยากให้ลูกเต้าเหล่าหลานเป็นนำไปเลย ถ้าเขาบ่เป็นดังใจก็เสียชาติ เสียตระกูลกู ว่าเด้ เนาะ ธรรมดาว่ะ นั่นแหละ นำความจริงเข้ามาสู่จิตใจ เข้ามาสู่ชีวิตจริงของเจ้าของเด้อ ไผก็ดี ความจริงทั้งหลายเหล่านี้ โลกธรรม เป็นของส่วนเกินเด้อ โลกธรรม อยากบอกคำว่าโลกธรรมแปด คำว่ามีสุขกับทุกข์ก็ติดกัน มีสรรเสริญ มียกย่อง มีมักย่อง ก็ต้องมีนินทาติดกันแน่ สิเอาอันหนึ่งก็เอาบ่ได้ เพราะว่ามันเอาอันหนึ่งแหละ แต่ว่าคนส่วนมากมันตาเดียว พวกตาเดียว เอาแต่สุขอย่างเดียว พอใจอย่างเดียว นะ แล้วเอาแต่สรรเสริญอย่างเดียว นินทาบ่เอา บ่ซั่นมันสิว่าเข้าข้างเจ้าของบ่ นัตถินินทาอนันทิโตบ่ คนไม่ถูกนินทาไม่มีในโลก เนาะ นัตถินินทานันทิโต คนไม่นินทาผู้อื่นไม่มีในโลก เอาอะออกบัดนี้ เข้าใจบ่ล่ะ เอาอะออก จั่งซั่นแหละ เจ้าของล่ะหังนินทาคนอื่นคัก มันก็เลยได้จำคำนี้ว่า คนบ่ถูกนินทามีโลก กับเจ้าของนั่นล่ะ เนาะ เปลี่ยนใหม่ได้บัดนี้ จั่งซั่น นี่ละโลกธรรมนี่มันเป็นของเกินมาเด้ สุขกับทุกข์ก็ติดกัน สรรเสริญกับนินทาก็อยู่ติดกันอยู่แล้ว ได้ลาภกับเสื่อมลาภก็อยู่ติดกันอยู่แล้ว แม่นบ่ซั่น เป็นจั่งซั่นแหละ เฮาต้องออกจากสิ่งทั้งหลายเหล่านี้ให้มันได้นะ ได้ยศก็เสื่อมยศ ยศมันสิอยู่ฮอดไสเดี๋ยวนี้ ซุมื้อนี้ประเทศเฮาก็ว่าอยู่ 60 ปี แม่นบ่ล่ะ แต่ว่าความดีกับความเลวนี่มันก็ไปจนตายนั่นแหละ ถ้าคนทำดี เป็นเจ้านายดี มีคุณธรรม เขาก็คิดฮอดคิดถึง เคารพโดยไม่ต้องบังคับ จักบ่ล่ะ คือเฮาเคารพพระพุทธเจ้านี่แหละ เฮาบ่ได้กราบไหว้เคารพนับถือพระองค์ เพราะว่าประเพณีพาเฮ็ดมาเด้ เฮาบ่ได้เคารพกราบไหว้ เพราะว่าความเชื่อสืบต่อกันมา บ่แม่นเด้ เฮาเคารพกราบไหว้ เพราะเราเห็นความจริงที่พระองค์สอนเด้ การกราบไหว้ของเฮาจึงเหมือนกับว่าเบิดหัว ถวายหัว สุดจิตสุดใจเด้ เพราะว่าเฮาเห็นตามความเป็นจริงนำเพิ่นเด้ บ่ได้คือโลกๆ เด้ โลกๆ พันเอกพันโทหรือพลเอกพลหยังก็ว่า เขาก็เคารพโดยตำแหน่งโดยหน้าที่โดยอัน แต่สิเคารพโดยหัวใจนี่ยากอยู่เด้ นอกจากความดี คือให้ผลประโยชน์แก่กันโดยไม่หวังสิ่งใดตอบแทน นี่เขาจั่งเคารพอันนี้ จั่งซั่น นั่นแหละ บอกไปเบิดนั่นแหละ ทุกหน่วยงานข้าราชการ ว่าความเห็นแก่ตัวของคน คนเห็นแก่ตัวอยู่ไสก็เอาเปรียบทั้งนั้นแหละนะ เป็นไผก็ซ่างเอาเปรียบทั้งนั้น จั่งซั่น คนที่เสียสละจริงๆ มีแต่พระพุทธเจ้าล่ะเป็นที่หนึ่ง ถือว่าเป็นผู้ที่เสียสละจริงๆ เลยล่ะ แล้วพระสงฆ์ผู้ปฏิบัติตามเดินตามผู้ที่สอง เอาผู้ปฏิบัติตามเดินตามเด้ อันผู้บ่เดินตามก็คนละอย่างกันเด้อ มันคนละอย่างกันเด้ บวชก็มาเห็นแก่ตัวก็บ่อึดบ่อยากแมงเด้พวกนั้น จั่งซั่นแหละ นั่นแหละจึงบอกว่าแต่ละคนแต่ละคนน่ะ ความดีที่เฮาระลึกนึกถึง ก็เบิ่งความดีพระพุทธเจ้าเด้เนาะ 2,000 กว่าปีเลยแหม ยังว่าพระพุทธเจ้าอยู่แหมเนาะ บ่ว่าแต่องค์นี้บัดนี้ องค์ก่อนๆ องค์ก่อนๆ เห็นบ่ พระพุทธเจ้าองค์นี้บ่เว้าคุณความดีขององค์ก่อนๆ ไล่ๆๆๆ ไปเรื่อยนี่ พวกเฮาก็บ่รู้เด้ นั่นแหละ แบบอย่างแนวทาง เป็นจั่งซั้น เป็นตาเอาอย่าง คนบ่ดีก็มีคติมาผู้เดียวที่ว่าหนักสุดก็คือเทวทัต เพราะว่ามันทำลายทั้งโลกทั้งธรรมพร้อมเด้ หนักกว่าหมู่เด้ซั่น แต่ว่าอันพวกก่อนเทวทัตอีกก็มีอยู่ แต่ว่าสูญซื่อไปแล้ว ยังแต่เทวทัต ยังแต่เทวทัตของพระพุทธกัสสปะจักแม่นไผแน่ แต่เพิ่นบ่เว้าเฮาก็บ่ฮู้เด้ล่ะ อันนี้เป็นจั่งซั้น แต่คนที่เสียสละจริงๆ คือพระพุทธเจ้า ไล่เบิ่งดีๆ เด้อ ถ้าฮู้ประวัติเพิ่นแล้วนะ เอาชาตินี้แหละ เกิดเป็นลูกกษัตริย์ และจะได้เป็นกษัตริย์อยู่แล้ว นั่นคือสูงสุดในความปรารถนาของคน ของมนุษย์ทั้งหลาย ถ้าเป็นกษัตริย์ต่อไปก็จะได้เป็นเจ้าฟ้าจักรพรรดิพร้อม จักรพรรดินี่ปกครองโลกทั้งสี่เด้ แต่ละคนรู้จักบ่โลกทั้งสี่มันมีอยู่ บ่ต้องไปเว้านำละ อันพวกอันวิทยาศาสตร์ อันมนุษย์ต่างดาวอย่างนั้นจั่งซี้นะ เฮาเว้าตามพระพุทธเจ้า อมรโคยานทวีปโลก ปุพเพวิเทหทวีปโลก อุตรกุรุทวีปโลก แล้วก็ชมพูทวีปโลก นี่โลกทั้งสี่ หมายถึงเพิ่นสิปกครองโลกทั้งสี่ได้เด้ แต่ว่าบ่เอา นี่แหม สละบ่ละบาดนี่ เสียสละบ่ละบาด จั่งซั้นแหละ สิ่งที่เกิดพร้อมเพิ่นอีกอันหนึ่งในสหชาติทั้งเจ็ดนี่ บ่ว่าสิแม่นนางพิมพาก็เกิดพร้อม ต้นโพธิ์ก็เกิดพร้อม มหากันทกะก็เกิดพร้อม ขุมทองทั้งสี่นี่แหม ก็เกิดพร้อมนี่ รวยที่สุดแล้วเด้นั่นน่ะ จักบ่ล่ะ เป็นจั่งซั้นตั๊ว เกิดพร้อมเบิดทุกอย่าง ทุกอย่างมีพร้อมสมบูรณ์เนาะ เกียรติยศ ชื่อเสียง ทุกอย่างเลย กับความเป็นเจ้าจักรพรรดินี่มันยิ่งใหญ่กว่า เรียกว่ากษัตริย์ของแต่ละประเทศเด้ คำว่าจักรพรรดินี่ ปกครองโลกทั้งสี่นี่ โลกทั้งสี่เลย แล้วพวกนั้นเป็นเสมือนว่าเสนาอำมาตย์หนึ่งเด้ อันกษัตริย์แต่ละประเทศ ถ้าขึ้นเป็นมหาจักรพรรดิได้แล้ว ก็จบละบาดนี้ นี่แหม คือถิ่มได้นะ บ่ซั้นสิว่าบ่ คนที่เสียสละที่สุดคือพระพุทธเจ้า ผู้ที่สองคือพระสงฆ์ จั่งซั้นแหล้ว ผู้ที่สองคือไผ พระอัญญาโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ พระโมคคัลลา พระสารีบุตร พระอานนท์ ก็ไล่ไป นี่ผู้ที่สอง พระสงฆ์ บ่ไล่บุคคลเด้ หมายถึงเอารวมโลด ถ้าไล่บุคคล หู จื่อบ่ได้เท่าใดล้านเนาะ ก็เลยว่าจั่งซี้ เป็นพระอรหันต์ เป็นพระอนาคา เป็นพระสกิ เป็นพระโสดา นี่ ผู้ที่เสียสละ เป็นจั่งซั้น คิดเบิ่งดีๆ บ่แม่นนักการเมืองใดการเมืองเสียสละเด้ ผมทำเพื่อประชาชนว่าซั่น ทำเพื่อพ้อง เพื่อพ้องพุงมึงนั่นแหละ มีทางดอก บ่ซั้นสิว่าประเทศเฮานี่บ่มีก็ได้นักการเมือง กลับไปสู่ระบบเก่าบ่เป็นหยัง มอบพระราชอำนาจให้กับเจ้าฟ้ามหากษัตริย์ เพิ่นบ่ทำลายดอกประเทศเพิ่น เพิ่นบ่โกงกินดอกประเทศเพิ่น เพิ่นบ่ทำลายดอกประชากรของเพิ่น ลูกของเพิ่นทั้งเบิด บ่หาแต่มีนายกนายเยกหยัง มีพระมหากษัตริย์ผู้เดียว แล้วก็มอบการปกครองให้ผู้ว่าราชการจังหวัด นายอำเภอ กำนัน ผู้ใหญ่บ้าน จบ มึงสิกินส่ำใด มันมีคนผู้เดียวกิน มันก็จับได้ง่ายๆ ตั๊ว จะแม่นกินก็เลยเนาะ แม่นบ่ล่ะ เท่านี้ตั๊ว พวกกระทรวงทบวงต่างๆ ก็ตัดออกแหน่ กระทรวงการศึกษาจั่งซี้ก็มีไว้ กับพวกนี้ล่ะดูแล พวกอันผู้ว่านั่นแหละ แม่นบ่ล่ะ ดูแลตั๊ว ผู้ว่าก็ให้มีผู้ซอยจักสองคนก็พอ อันนี้ โอ้ย จักแม่นอีหยังมาซอยกันกิน ผู้ใดก็ว่าเสียสละว่าซั่น เสียดอก แต่หาสแต็กลงทุนแล้ว ผู้ใดสิบ่เอากำไรเนาะ นักการเมืองเว้ย อาชีพของเขามันอาชีพนั้น อาชีพลงทุนเพื่อมาโกง เข้าใจบ่ล่ะ เอาแม้ แต่ว่ามันบ่แม่น ตั้งแต่ อบต. บ่มีความรู้ภาษาขี้ทูดกูถังนำจั่งซี้ มันก็ยังโกงเอาพอแฮงเนาะ ส่ำนี้หนึ่ง นั่นแหละ ลองพระเจ้าแผ่นดินเป็นผู้เดียวดู แล้วก็สั่งผู้ว่าราชการจังหวัดแต่ละจังหวัด นายอำเภอ แล้วก็กำนัน แล้วก็ผู้ใหญ่บ้าน พอแล้ว เจ้าสิโกงกินจั่งใดเจ้าน้อยๆ เจ้าก็ฮู้จัก เขาก็ฮู้จักซั่นตั๊วเนาะ อันนี้ออกกฎหมายมาปกป้องตัวเองเด้ ออกกฎหมายมาปกป้องตนเอง ก็ตนเองแหละ ในพวกพ้องก็ตนเองคือเก่านั่นแหละ บัดนี้การสอบสวนสับสนอลหม่านวุ่นวาย ถ้าลองมีดำผู้เดียวสองคน มึงดูเอา ผู้ว่านี่เอาเงิน งบประมาณข้อยคำนวณมาแล้วเท่านี้เท่านี้ มันไปไส มันคือบ่ได้ตามนี้เนี่ย มันก็เอาตัวมันหน่อยๆ คนหนึ่งแหม มันผู้เดียวแหม เนาะ จั่งซั้นแหล้ว นั่นแหละจั่งว่า บ่หาแต่มีนักการเมือง ทหารมีไว้คือเก่า ตำรวจมีไว้คือเก่า พวกอัน ทั้งทหารบก ทหารเรือ ทหารอากาศนะ มีไว้คือเก่านั่นแหละ กับพวกผู้ว่าน่ะ คุมเอาในแต่ละจังหวัดของเจ้าของ มันไปตั้งอยู่ไสก็คุมเอาตั๊วเนาะ จั่งซั้นแล้ว หมอมื้อนี้ก็มีไว้คือเก่านั่นแหละ กับผู้ว่าล่ะคุม ยากอิหยัง จั่งซั้นตั๊ว อันนี้มันพากันมาโกงเอาเบิดนั่นล่ะ นี่แหละ จั่งว่ามนุษย์เป็นสัตว์สังคม แต่ว่าโกงกินกัน โกงกินเบิดทุกอย่างนั่นแหละ อีหลีนี่แหล้ว เพิ่นเป็นเจ้าของประเทศ เพิ่นบ่ทำลายประเทศเจ้าของ เพิ่นบ่ขายดอกประเทศเพิ่น ประชาชนประชากรทั้งหลายเบิด ลูกเพิ่นเบิด เพิ่นบ่ทำลายดอก แม่นบ่ล่ะ นักการเมืองทำลายกันเด้ ฆ่ากันเด้ แม่นบ่ พอหาวิธีใดโกงเอาได้ กูเอาเบิดเด้ กูหนีไปอยู่ประเทศอื่นก็ได้ แน่ เพิ่นสิไปไสกับประเทศเพิ่นอยู่นี่ นั่นเพิ่นไปศึกษาเอาความรู้มาพัฒนาประเทศเพิ่นดอก ตอนเพิ่นไปก็ดี นั่นแหล้ว นั่นแหละจั่งว่าให้เพิ่นเป็นผู้เดียวเบิดซุแนวโลด แล้วเพิ่นก็ออกคำสั่งมา ที่จริงมันบ่ได้ยากเด้ บ่ได้ยากดอก ความจริง แต่กี้มันก็บ่มีเด้ล่ะเนาะ แต่กี้บ่มีเด้ คือเจริญรุ่งเรืองมาได้ โดยจิตใจพร้อมเด้ จิตใจคนก็รุ่งเจริญเด้ ความเจริญจริงๆ แล้วคือเจริญทางใจคน คนรู้จักบุญ รู้จักบาป รู้จักกตัญญูเด้ นี่คือความเจริญเด้ รู้จักหิริโอตตัปปะ รู้จักละอายต่อบาป รู้จักละอายต่อการกระทำบาปของตนเอง นี่เด้ คำว่าความเจริญแท้ๆ มันน่ะ จิตใจคนพี้เด้ ส่วนวัตถุนั่นเป็นแค่เครื่องประกอบซื่อๆ เด้ เหมือนกันล่ะกับคนเกิดมา ทุกคนน่ะมี โดยพื้นฐานแล้ว มีอาหารอยู่กินสุขสมบูรณ์ก็พอละ มีที่อยู่อาศัยและที่ทำกิน แบบบ่ได้เดือดร้อนไผก็พอละ เห็นบ่ มีเครื่องนุ่งห่ม เครื่องนุ่งห่มและเครื่องอำนวยความสะดวก พอประมาณน่ะก็พอละ มียารักษาโรคเวลาเจ็บไข้ได้ป่วยพอละ อันส่วนลาภยศสรรเสริญเนี่ย มันเป็นของฉาบทาเด้ นั่นแหละของเห็นแก่ตัว แม่นบ่ล่ะ ที่เพิ่นว่าโลกธรรมแปดนั่นน่ะ โลกธรรมแปด มีสุขมีทุกข์ มันนั่งเอาแต่สุข ทุกข์มันบ่เอา มันก็เลยดิ้นรนฆ่ากันรังแกกัน เพราะว่าปรารถนาสุข เป็นจั่งซั้น มันก็เอาแต่สรรเสริญ นินทามันบ่เอา มันก็เลยต้องกำจัด เข้าใจบ่ล่ะ กำจัดคนรู้ ที่จริงก็รู้พร้อมกันนั่นแหละ รู้หยัง รู้ว่ามึงเอาเปรียบ มึงบ่ปันกูนะ ความหมาย เป็นจั่งซั้น นั่นแหละ มีได้ก็มีเสียเป็นธรรมดาตั๊วเนาะ ก็เท่านั้นหนึ่ง ได้ลาภมาก็เสื่อมลาภนั่นแหละ ว่ามีได้ก็มีเสีย มียศก็เสื่อมยศเป็นธรรมดา ทั้งหลายเหล่านี้ในการปรุงแต่งต่างๆ ในความดิ้นรนขวนขวายอยากได้ ล้วนแล้วแต่เป็นเครื่องก่อเกิดอารมณ์แห่งความรู้สึก ล้วนแล้วแต่เป็นภพเด้ ความเห็นแก่ตัวนะ เนี่ย ไล่ขึ้นไปสูงแล้วก็ไล่ลงมาต่ำ คือพวกเฮาหาอยู่หากินเนี่ยนะ ผู้เฒ่าบ้านนอกเฮาก็ไปหาขัวหอย เนาะ ผู้หวงนาก็ อ้าย อย่ามาใกล้นาข่อยเด้ ขัวหอย แม่นบ่ ซั่นแหล้ว พวกเฒ่าๆ รุ่นนั้นนั่นแหละ เด็กน้อยซุมื้อนี้บ่จักดอก เพราะว่าพ่อแม่นั่นน่ะบ่จักความ ย้านแต่ลูกลำบากเนาะ เห็นบ่ มันหาเรื่องมาให้ลำบากหนักกว่าเก่าอีก บางคนก็พาเอาไปเรียน ติดยาติดเยอ หาเรื่องหาราวมาให้ อยากให้แต่ลูกเป็นเจ้าเป็นนาย มันก็สมใจแล้ว เพราะว่าพวกเจ้าเป็นขี้ข้ามัน ใส่แต่แม่เด็กน้อยซุมื้อนี่ เข้าโรงเรียนประถมห้าหกแล้วนี่แหละ ลาไปซื้อผงชูรสให้แม่แน่นี่ เหลียวเห็นอยู่ร้านนั้น บ่มีรถ โลดแล้ว บ่มีรถ โอ้ย นี่ธรรมดาบ่ ตะกี้พวกเฮาตักน้ำสั่งแซงเนาะ โอ้ย ไปถ่าแต่เดิกๆ หาบเอา ธรรมดาบ่ โอ้ย ยืมล้อเขาได้กับกระติกอันเขียวได้ ตะกี้มันธรรมดาบ่เนาะ กระติก 10 ลิตร 15 ลิตร หรือ 20 ลิตรนี่แหละ กูก็เอากระปิดได้หาบเอาตะกี้ ธรรมดาบ่ ซุมื้อนี้สิจักแม่งหยัง ก็แม่มันล่ะว่าบ่จัก ย้านแต่ลูกลำบาก มันเลยเฮ็ดหยังบ่เป็น เอาไปมาเลยไปหาวิธีลักกินมั่ง ปล้นจี้กินมั่ง อันใดพอเอาได้เอา จั่งซั้นแหละ ว่าถ้าจะพัฒนา ให้พัฒนาทางจิตใจคน โดยเอาวิชาความรู้ทางพุทธศาสนานี่แหละ ตอนนี้วิชาทางการพูด หรือกระทำด้วยความประสานสมานมิตร เพื่อให้เกิดเข้าใจ มีเมตตา มีการพึ่งพาอาศัยซึ่งกันและกัน โลกนี้ถ้าขาดเมตตากรุณามุทิตาอุเบกขาแล้ว ไปบ่รอดเด้ ที่มันเกิดสงครามน่ะ เห็นบ่ เขาว่าโลกมันขาดเมตตากรุณามุทิตาอุเบกขาซึ่งกันและกัน เอาเปรียบซึ่งกันและกัน สุดท้าย จากเรื่องน้อยๆ จากครอบครัว พี่น้องก็ยังผิดกัน คนในหมู่บ้านก็ผิดกัน ต่างหมู่บ้านก็ผิดกัน ต่างตำบล ต่างอำเภอ ต่างจังหวัด ผิด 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 จนถึงระดับประเทศก็ผิดกัน เพราะโลกขาดศีลธรรม จั่งซั้น ขาดความละอาย และเห็นแก่ตัว เริ่มเห็นแก่ตัวแต่เฮาผู้เดียวนี่ซะก่อน แล้วขยายออกไปในครอบครัวนั่นแหละ รังแกและเอาเปรียบกันในตระกูลเดียวกันล่ะซะก่อน แล้วจั่งเอาตระกูลใหม่อีก ไหลขึ้นไปจนถึงเรื่องของโลก นั่นแหละ โลกเกิดสงคราม เมื่อมีความโลภเกิดขึ้นแล้ว ความโมโหก็เกิดขึ้น และเขาพัฒนาแต่แนวสิฆ่ากัน แนวสิเอาเปรียบกัน แนวสิมีอำนาจควบคุมโลก เนาะ เขาสร้างยานอวกาศแต่ละลำแต่ละลำ หรือทำระเบิดปรมาณู หรือนิวเคลียร์แต่ละอันแต่ละอัน บ้าอุ๊ย มันบ่ธรรมดาเด้ เขาคือบ่พากันไปพัฒนา เกี่ยวกับเฮ็ดทะเลทรายเป็นผืนดินเนี่ย ปลูกต้นไม้ต้นไหลไว้กินข้าวกินหยังนี่นะเนาะ เฮ็ดได้เด้ มันยังสิเฮ็ดบ่ได้ ตั้งแต่เฮ็ดไปหาอันดาวอังคารดวงจันทร์มันยังเฮ็ดไปได้ ภาษาของอยู่กับหม่อง บ่ได้ลงทุนหลายปานนั้นเด้นี่เนาะ ขนขี้งัวขี้ควายไปใส่ก็ปลูกต้นไม้ไปเรื่อย มันก็ใหญ่ขึ้นไปเรื่อยตั๊ว แนวจั่งซี้คันบ่คิดพ้อ อาหารเป็นที่หนึ่งของโลกเด้ คิดเบิ่งเถอะนา ผู้ใดเกิดมาเลยบ่กินอาหารเดี๋ยวนี้ เนาะ บ่ได้กินนิวเคลียร์เด้ล่ะ บ่ได้กินก้อนเงิน บ่ได้กินก้อนคำทอง บ่ได้กินเกียรติยศศักดิ์ศรีอิหยังเด้ กินข้าว กินข้าว อาหารจึงสำคัญที่สุดสำหรับหมู่สัตว์ทั้งหลาย บ่มีเสื้อผ้าใส่ว่าแต่มีแนวกิน คนตะกี้ก็บ่ค่อยมีดอก ไล่ย้อนหลังขึ้นไปบ่ต้องเอาไกลก็ได้ 200 ปี ก็ยังปลาอยู่โตก็เลย แม่นบ่ล่ะ แต่ว่าเขามีข้าวกินอยู่นี่นะ แน่ก็บ่ตายเด้ล่ะ จั่งซั้น ถ้าเอาเงินที่พัฒนาอันอาวุธนี่แหม ไปพัฒนาพื้นดินของเจ้าของเอง หม่องใดมันแห้งมันแล้ง ก็ไปพัฒนาให้มันเป็นดินดี ปลูกต้นไม้ใส่ หาขี้ฝุ่นขี้งัวขี้ควายใส่ก็ได้ตั๊ว ทุกประเทศก็มีคือกันที่เด้ งัวควายก็เลยเนาะ ไปจั่งซั้นตั๊ว มันบ่แม่นเรื่องเหลวไหล บ่ทันสมัยเด้ มันเป็นเรื่องล้ำสมัยเด้ แนวมื้อนี้ จั่งซั้นแหล้ว บัดนี้เอาตั้งแต่ความโลภใส่กัน เอาแต่ความเห็นแก่ตัวใส่กัน เมื่อบ่ได้ดังใจตามข้อสนธิสัญญาหรือตกลงกันไว้ มันก็สูนใส่กัน หาเรื่องให้กัน ฆ่ากัน สงครามกันหั่นตั๊ว มันสิได้สงครามอยู่ดอกนะ แน่นอน โลกนี้เกิด และโลกนี้ก็ดับ มันดับเพราะว่าจิตใจของคนมันมีความโลภหลาย เมื่อมีความโลภหลาย ความโกรธก็หลาย โมโหก็หลาย เอาไปมาเนี่ย กูก็อยากใหญ่ มึงก็อยากใหญ่ ก็ฟัดกันเองบาด นั่นแหละ มันบ่ทันได้หาตั้งแต่อันดวงอาทิตย์เกิดขึ้นในอันตรธานแห่งกัปดอก บ่ทันได้ฮอดพุ้นดอก อันตรธานแห่งกัป ตามที่เพิ่นเว้าไว้นั่น ดวงอาทิตย์สิเกิดขึ้นทีละดวง สองดวง สามดวง จนฮอดเจ็ดดวงแล้ว ไฟสิไหม้บึบเดียวเลยนั่น ตัวนั้นสิแม่นอยู่ ไหม้บึบเดียวแล้วก็เหลือแต่เถ้าขี้ถ่าน เหลือเท่านั้น เข้าสู่สุญญตะ หมายถึงว่าความว่างแห่งหมู่สัตว์เดรัจฉาน จั่งซั้น จาก พ.ศ. 4000 นี่มันก็หมุนคักแล้วนะ ลองเบิ่งหน้า แต่ส่ำนี้เขาก็จ่อกันอยู่เดี๋ยวนี้ก็ดีเนาะ นั่นเป็นจั่งซั้นแหละ บ่หาแต่อันตรธานตาลกัปก็ได้ดอก โอ้ เป็นตาย้านเด้อ อันตรธานตาลกัป คนที่รอดมานิดๆหน่อยๆ ส่วนมากก็คือไปอยู่ในดิน เพราะว่าหนีสงคราม ลงขุดรูขุดฮูลงไป อยู่เลิกๆ เป็นจั่งซั้นที่รอดมา ก็สิเว้าเรื่องอันตรธานตาลกัป แต่ว่ามันสิเกิดขึ้นในยุคพระศรีอริยเมตไตรย อายุศาสนาเพิ่น 40,000 ปี 40,000 ปี แล้วเพิ่มไปอีก 20,000 ปี ก็เลยเป็น 100,000 ปี โลกสิอยู่แค่ 100,000 ปี เมื่อถึง 100,000 ปีแล้ว ความโลภก็มีคือกับพวกเฮาอยู่เดี๋ยวนี้แหละบาดนี้ ความเจริญสูงสุดคือสมัยพุทธเจ้าอุบัติขึ้น พุทธเจ้า คือพระโคดมเจริญสูงสุดนี่ พระโคดมเกิด อันนี้ก็ต่อไปนี่พระศรีอริยะเกิดคือกัน เจริญสูงสุดแล้วนี่ แต่ก็ค่อยเสื่อมลง เสื่อมลง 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 กระจายความเสื่อมไปทั่วโลก บ่ต่างกันดอก แต่คำสอนกันเดียวกันนี่แหละ อริยสัจสี่เหมือนกันนี่แหละ นะ นอกนั้นก็เป็นอเนกปริยาย แล้วแต่บุพกรรมที่ทำมาด้วยกัน จั่งซั้น คนก็สร้างอาวุธร้ายแรงแบบเดียวกันนี่แหละ นิวเคลียร์นั่นแหละ เหมือนกัน บ่ต่างกัน บัดนี้ก็สงครามกันแล้วเรียบร้อยเบิด ต้นไม้แห้งตาย น้ำก็หวดลงเบิด บ่ว่าสิทะเลสาบน้ำจืดหรือทะเลน้ำเค็มก็ซ่าง แห้งลง แห้งลง ต้นไม้ก็แห้งตายเบิดแล้ว บัดนี้เกิดดวงอาทิตย์ที่สอง ที่สาม ที่สี่ ที่ห้า ที่หก ที่เจ็ด พอแต่ดวงที่เจ็ดขึ้น โผล่ปึ๊บขึ้นมาก็ไหม้ปึ๊บขึ้นทันทีเลย พวกที่อยู่ในดินก็ตายเบิดคือกัน เหลือแต่ก้อนขี้เถ้า เหลือแต่ก้อนขี้เถ้าเท่านั้นน่ะ นี่แหละเรียกว่าอันตรธานตรกัป พวกเฮาให้มันหนี มันพ้นหม่องนี้เด้ นี่ตอนนี้ผู้คนมีโอกาสแล้ว มีโอกาสเด้ คนฟังธรรมะพุทธเจ้าเท่านั้นสิพ้นได้ พวกบ่รู้เรื่องหยัง ถ้าให้อันพระอินทร์พระพรหมยมยักษ์เทวดา หรือพระเจ้าซ่อยนั่น มันคือเก่าแหละ มันลงอยู่ในหั่นแหละ โอ้ มันธรรมดา เรื่องนี้ละเอียดลึกซึ้งอยู่ นั่นแหละ สี่อย่างที่พุทธเจ้าเพิ่นบ่อาจสามารถเปลี่ยนแปลงซ่อยผู้ใดได้ นั่นแหละ เพิ่นจะไปเปลี่ยนวิบากกรรม หรือเรื่องของกรรมให้ผู้ใด เพิ่นก็เปลี่ยนบ่ได้ดอก ความศิวิไลซ์หรือรสแห่งธรรมจั่งซี้ ผู้ใดฝึกหัดปฏิบัติตนเอง ผู้นั้นก็สิรู้เอาเองดอก จั่งซี้ ปัญญาเอาให้กันบ่ได้ เข้าใจบ่ล่ะ จั่งซั้น นี่ ปัญญาเอาให้กันบ่ได้ ผู้หนึ่งบริสุทธิ์แล้วสิทำความผู้หนึ่งบริสุทธิ์ก็บ่ได้ แล้วก็สิ่งที่ไม่เคยปฏิบัติร่วมกัน เข้าใจบ่นี่ เรียกว่าบ่มีอุปนิสัยวาสนาร่วมกัน เพิ่นก็บ่อาจสามารถที่จะเทศนาให้ผู้นั้นเข้าใจได้ ว่ามันการสั่งสมทางความคิด มันสั่งสมคนละอย่างกัน นี่แหละอันหนึ่งเด้อ พวกเฮาที่เป็นลูกเป็นเต้าก็มีความกตัญญูดีอยู่ดอก ที่อยากให้พ่อแม่อันมีความเห็นผิดอยากเข้าทางถูก แต่ว่าสิ่งเหล่านี้เฮ็ดให้กันบ่ได้ จำไว้ดีๆ เฮาเฮ็ดได้เท่าที่เฮาเฮ็ดได้ อย่างพ่อแม่สิเป็นศาสนาใดก็ซ่าง อันนั้นมันเป็นแค่อัตลักษณะทางต้องตัวตนของแต่ละประเทศซื่อๆดอก คำว่าศาสนาพุทธคริสต์อิสลามก็ดี แต่ความจริงน่ะ ความจริงในใจของเขา เขาบ่ถือ เขาบ่นั่น เขาบ่นี่ เขาบ่เชื่อ เฮามีอาหารดีๆก็หาให้กิน มีเสื้อผ้าดีๆนุ่มๆนวลๆก็หาให้ใส่ เจ็บไข้ได้ป่วย เฮาก็ดูแลรักษา หม่องใดสะดวกสบายหรือสนุกสนานหยังของเพิ่นก็เฮ็ดไป เป็นบุญของเฮา บ่แม่นบุญของเพิ่น เข้าใจบ่ล่ะ นี่กตัญญู แต่ว่าเรื่องของใจของไผของมันเลย นี่แหละที่บอกว่าบ่อาจสามารถเปลี่ยนแปลงกรรมของไผได้ จักบ่ล่ะ ยังว่า ก็ได้ฟังแล้วเอาตัวเองซะ เอาตัวเองให้รอด เอาตัวเองให้มันพ้นออกซะ นี่เพราะว่าเฮาเห็นภัยแล้วนี่ สัตถันตรกัป ภัยอันเกิดจากสงคราม ไปแน่นอน ภัยอันเกิดจากสงคราม อันตรธานตรกัป ภัยใหญ่เลย โลกดับ ภัยใหญ่ ภัยตัวนี้บ่ค่อยเว้า เพราะว่ามันนาน แต่ว่าโลกันตรกัป หมายถึงว่า แต่ละยุคแต่ละช่วงจะมีโรคเกิดขึ้น สัตถันตรกัป แต่ละยุคแต่ละช่วงก็จะมีสงครามเกิดขึ้น เห็นบ่ ทุพภิกขันตรกัป แต่ละประเทศพื้นที่จะมีแผ่นดินถล่มนะ จักบ่ล่ะ ว่าจั่งซั้นตั๊ว แต่ละคันแต่ละที่สิมีน้ำท่วม อสุนิบาตภัย เป็นยุคๆช่วงๆเด้ ฟ้าผ่าเอาตายอยู่ว่าซั่น ธรรมดาเป็นยุคๆช่วงๆเด้อ จั่งซั้นแล้ว วาตะภัย อุทกภัย อสุนิบาตภัย ทุพภิกขันตรภัย ความอดอยากแห้งแล้ง จะเกิดขึ้นแต่ละที่ แต่ละยุค แต่ละส่วนเด้ เนี่ย ขึ้นอยู่กับบุพกรรมของผู้นั้นเบิด บ่แม่นไผเฮ็ดให้ไผ ถ้าเฮาสั่งสมแต่ดีๆ แม่นสิมีภัยอันตรายก็จั่ง เฮาบ่ได้ไปเกิดในหม่องหั้นดอก บุญกุศลตัวนี้ผลักดัน ผลักดันให้มา แม้นเกิดในที่ที่มีสงคราม แม้นเกิดเป็นเด็กน้อยใหม่ก็ซ่าง ผลัดมาเอง ผลัดมาอยู่นำทางบุญ นั่นแหละ เป็นลักษณะนั้น นี่แหละภัยหลายอย่างเด้ บ่ซั้นสิว่าสารพัดภัยในการเกิดบ่ ความเกิดเลยเป็นทุกข์ แม่นบ่ ถ้าบ่อยากเกิด ก็อย่าหนีออกจากตัวเองตั๊ว วิธีเพิ่นก็บอกไว้แล้วแหมนะ นั่นแหละ ฉะนั้นเฮาทั้งเบิดนี่ บ่ต้องไปเสียเวลา แสดงความคิดเห็นผิดถูกกับไผดอก บ่ต้องไปเอาชนะกันทางความเห็นดอก บ่ต้องไปยืนยัน บ่ต้องไปตัดสินในความผิด ในความถูก ในอิหยัง ขอให้รู้ในตนเองเถอะ เฮ็ดจั่งใดสิพ้นจากการเกิดได้ ผู้ใดพ้นจากการเกิดได้ ผู้นั้นก็พ้นจากความทุกข์หั้นตั๊ว เพราะแม้การเกิดก็เป็นทุกข์ไหม นั่นแหละ มันบ่มีไผเอาไผได้ดอก ความจริงมันนั่นน่ะ เป็นจั่งซั้น บอกว่าอย่าไปเสียเวลาในการสิไปแสดงความคิดเห็นเรื่องนั้นเรื่องนี้ เพื่อสิยืนยันอัตตาตัวตนของตนเองว่าตัวเองถูกผู้อื่นผิดดอก ปฏิบัติแบบใดก็ปฏิบัติไปเถอะ ทั้งเบิดนี่ละความเห็น ความเห็นในความว่าผิด ว่าถูก ว่าดี ว่าเลว ว่าบุญ ว่าบาป ละออกเบิดเลย ความเห็นทั้งหลายในความอยากได้ อยากดี อยากมี อยากเป็น ละออก หมดความอยากในความเห็นโดยประการทั้งปวง สิ้นออกจากธรรม ธรรมคือสิ่งทั้งหลายทั้งปวง โลกนี้เป็นธรรมคู่ จักบ่ ถ้าออกไปได้แล้วบ่มีธรรม บ่มีบุญพร้อม บ่มีบาปพร้อม บ่มีสุขพร้อม บ่มีทุกข์พร้อม บ่มีผิดพร้อม บ่มีถูกพร้อม ออกจากสิ่งทั้งหลายทั้งปวง ธรรมะคือสิ่งทั้งหลายทั้งปวงนั่นแหละ นั่นแหละ ออกจากสิ่งทั้งหลายทั้งปวงได้ เฮ็ดจั่งใดเฮาสิวิสังขารได้วะ รู้จักบ่วิสังขาร สังขารแปลว่าความคิดปรุงแต่ง วิมาจากคำว่ารู้แจ้งเห็นจริงตามความจริง ในสาเหตุแห่งทุกข์ทั้งหลายคือความคิด นี่แหละวิสังขาร หยุดคิดนึกปรุงแต่งในความอยากได้และอยากเป็น รวบ บัดนี้ หยุดคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น เฮาว่าอยากได้และอยากเป็นโลด ก็สั้นลงมาอีก หยุดคิดปรุงแต่ง เพราะหยัง วินี่ วิปัสสนา รู้แจ้งเห็นจริงตามความจริงแล้ว โอ้ ความคิดนี่เพิ่งพากูเกิดเนาะ ความคิดนี่ปรุงแต่งประกอบไปด้วยอารมณ์ ภพจึงเกิดขึ้นได้ เมื่อภพเกิดแล้ว ชาติมันก็เกิด ชรามันก็เกิด มรณะมันก็เกิด ความเกิดก็เลยเป็นทุกข์ เห็นบ่ล่ะ จั่งซั้นแหละ หยุดคิดนึกปรุงแต่งในความอยากได้อยากเป็น เวลาวิปัสสนาน่ะ คำว่าวิเนี่ยมาจากคำว่าวิปัสสนานั่นแหละ สังขารน่ะ แปลว่าความคิด เด้อ รู้แจ้งเห็นจริงตามความเป็นจริงในความคิดทั้งหลาย ที่ทำให้เฮาเองนี่เวียนว่ายตายเกิด ตั๊ว เฮ็ดจั่งใดกูสิหยุดคิดได้ เลยเอิ้นวิสังขาร วิสังขารกับนิพพาน อสังขตธรรมกับนิพพาน หยุดคิดปรุงแต่งในสิ่งทั้งหลายทั้งปวง อสังขตธรรม ธรรมก็คือสิ่งทั้งหลายทั้งปวงตามที่มันเป็นนั่นแหละ มันเป็นจั่งใด มันเป็น ถ้ายึดในสุข มันก็มีทุกข์ติดตาม แม่นบ่ล่ะ จั่งซั้นตั๊ว ถ้ายึดในถูก มันก็มีผิดติดตาม ถ้ายึดในบุญ มันก็มีบาปติดตาม แม่นบ่ จั่งซั้นล่ะ ละออกจากความเห็นในสิ่งทั้งหลายทั้งปวง วิธีมันเพิ่นเว้าซุมื้อล่ะว่า วิธีมัน ฮู้ดัง บ่ต้องไปเสียเวลาวิจัยวิจารณ์ หรือตำหนิติเตียนอันใด เพราะคนที่พาเฮาออกจากทุกข์ได้คือเฮาเอง คนที่พาเฮาออกจากความเกิดได้ก็คือเฮาเองเด้ บ่แม่นผู้อื่นเด้ นี่แหละจั่งว่าเพิ่นซื่อเสียสละคักแท้ พระพุทธเจ้าเนาะ พุทธเจ้าเสียสละคักบ่ล่ะ ปรารถนาอันสูงสุดของมนุษย์ทั้งหลายคือความเป็นมหาจักรพรรดิ แต่ว่าบางคนฮอดบ่ฮู้จักว่าจักรพรรดิคือหยัง เบิ่งดูนั่น บัดนี้เลยว่าปรารถนาอันสูงสุดคืออยากจะเจ้าแผ่นดิน เนาะ อยากเป็นกษัตริย์ กษัตริย์มันแปลว่านักรบเด้อ สิบอกให้เด้อ เจ้ารบเอาแผ่นดินได้หรือยังล่ะ แน่ อยู่ซื่อๆ ก็สิว่าเป็นไปเลย มันบ่แม่นเด้ มาจากการรบแย่งชิงข่มเหงฆ่ากันเอาเด้ บ่ธรรมดาเด้ กว่าสิตั้งประเทศขึ้นมาได้นี่ กษัตริย์แปลว่านักรบเด้อ จั่งซั้น เทื่อสิรบกันมาได้ เทื่อสิมาตั้งประเทศได้ บ่ซั้นสิว่าประเทศไทยรวมเลือดเนื้อชาติเชื้อไทยบ่ เป็นประชารัฐ เพราะว่าการรวมตัวของหมู่เราประชาชนทั้งหลาย จึงตั้งเป็นรัฐขึ้นมาได้ พระทัยของไทยทุกส่วน จักว่าร่วมกันด้วยหัวใจอีหลีเด้ มันจั่งเป็นได้ ด้วยไทยร่วมหมาย จักว่า นั่นแหละ ประเทศนี้มันบ่แม่นของนักการเมืองเด้ กูสิสูนใส่อีกแล้ว ประเทศนี้เป็นของพระเจ้าแผ่นดินเด้ พู้นมาแต่พ่อแม่ปู่ย่าตายายพุ้นเด้ มันบ่กตัญญูเด้เนาะ โอ้ย สูนใส่เขาอีกละ มันบ่แม่นหม่องค้าขายสูเด้ เนาะ นักกฎหมายก็คือกัน นั่นแหละ ก็ประกาศอีกแน่จักหน่อย ธนาคารกรุงไทยก็ปลดล็อกให้แล้วนะ ก็ขอบคุณนั่น ผู้เพิ่นเดินเรื่องติดตามให้นั่นแหละ เพิ่นเป็นผู้ตรวจการแผ่นดิน แต่ว่าบ่บอกชื่อดอก เป็นผู้ตรวจการแผ่นดินที่เพิ่นจี้เพิ่นนำให้มาตลอดเลย ธนาคารกรุงไทยปลดล็อกแล้ว ยังแต่ธนาคารนั่นกสิกรนั่นแหละ แม่นบ่ฮึ ไทยพาณิชย์เนาะ โอ้ย ลืม ขนาดนั้นเด้ มันลืมเด้ ก็ยังว่ามันลืม รู้จักบ่ล่ะ ลืมแปลว่าคิดบ่ออก นั่นแหละ แต่ก็หลายๆ หน่วยงานที่เสนอความช่วยเหลือเข้ามา ก็โมทนานำทุกๆ หน่วยงานที่ บ่ว่าสิเป็นสำนักงานทนายความกลุ่มใหญ่กลุ่มหนึ่ง แล้วก็ผู้เพิ่นอยู่เบื้องหลังอีกผู้หนึ่ง แต่ว่าเปิดเผยบ่ได้ อีกผู้หนึ่ง ก็โมทนาสาธุนำความหวังดี ในความหวังดีนำเพิ่นนั่นแหละ ทีนี้ธนาคารกรุงไทยใช้ได้แล้ว ผู้ใดอยากโอนเงินเข้า โอนเข้ามาบาดนี้ เอาเงินออกมาใช้ได้แล้ว ไผอยากทำความสงบเย็นใจให้เจ้าของเอง เรียกว่าทำบุญนั่นแหละ โอนมาโลด เอาผู้ละบาท ถ้ามันโอนสลึงได้ก็โอนสลึง ถ้ามันโอน 75 สตางค์ 50 ตางค์ได้ เอาแม่งเบิดล่ะกูนี่ ก็จั่งซั้นตั๊ว โอ้ย บ่เป็นตามีคนทำบุญนำเด้เนาะ เทิงด่า เป็นจั่งซั้นเด้เนาะ ทำบ่ทำก็ซ่างเด้ ของไผของมันแหมเนาะ เท่าเจ้าทำแล้ว เจ้าสงบเย็นใจเจ้าก็เป็นเรื่องของเจ้าเด้ บ่แม่นเรื่องของเฮาเด้ เพิ่นน่ะ เบิ่งดูสิว่ากูหลอกลวงจั่งใด มีแต่ด่า ขนาดเชิญคนทำบุญก็ยังด่าเขาแหม จั่งซั้นตั๊ว นั่นแหละ ของธนาคารกรุงไทยปลดล็อกให้แล้วนะ ยังอันเดียวเดี๋ยวนี้ เปิดปั๊บก็ล็อกของกูโลด โคตรแม่มึงนี่ จักมันเป็นแม่มึงหยังอะ แต่ว่าอยากเตือนไปแน่ คนที่แจ้งความหนึ่ง เบิ่งบ่ละเอียดถี่ถ้วนเด้อ คนที่รับแจ้งอีกผู้หนึ่งก็บ่มีการตรวจสอบ บ่มีการมาเบิ่งเฮาเลยว่าเฮาผิดหรือเฮาถูก บ่มีการมาติดตามหยังเลย นี่แสดงว่าอายัดข้อหาให้เฮาเลยว่าเฮาเป็นผู้ผิด เข้าใจบ่นี่ แล้วเสียเวลามาเดือนกับเกือบ 2 เดือนนี่ รับผิดชอบหยังบ่บุ มีความผิด อันบ่มีความผิด เบิ่งดูกัน โจรในคราบเครื่องแบบ กูสูนอีกแล้ว โจรในคราบเครื่องแบบอีหลีเด้ พวกนี้ข่มขู่แล้วก็ยัดข้อหา อีหลีเด้ บัดนี้เฮ็ดความผิดให้เฮาแล้ว บ่มีการรับผิดชอบหยัง เสยปานหมาตด เนาะ แม่นบ่ล่ะ หรือจะเน้นตด จั่งซั้นแหล้ว เสย คือเขาบ่มีความผิดหยังเลยเด้ มันแปลกประหลาดบ่ คือเคยเทียบไว้นั่นแหละ ยายหนึ่งลาวไปหาเห็ด ไปหาว่าลาวหยัง ตัดไม้ทำลายป่า จับลาวติดคุก 12 ปี ตรวจสอบแล้วไม่มีความผิด แต่ว่าบ่เคยชดเชยหยังลาวเลยนี่แหม นี่แหม แนวนี่แหม น่าสิมีกฎหมายอันหนึ่งขึ้นมาแน่เนาะ น่าสิมีกฎหมายอันหนึ่งขึ้นมาแน่ เอาผิดบุคคลที่บ่มาตรวจสอบนี่แหม เอาผิดแน่หั่นนะ หนึ่ง คนแจ้ง สอง คนที่รับแจ้ง หมายถึงเจ้าหน้าที่แหม ยัดให้เขาแล้ว ให้เขาเสียอิหยังหลายๆ อย่างแล้วนี่แหม คือบ่เอาผิดเขาแน่ ชดเชยให้เขาแน่ เนาะ มันกฎหมายแม่งหยังแนวจั่งซี้ คนเขียนขึ้น คนก็เขียนเอาใหม่ได้ก็ตั๊ว บ่แม่นหมาเขียนแหม เนาะ แนวจั่งซี้ จั่งซี้แหล้ว นั่นแหละ แล้วบางคนแจ้งผิดจั่งซี้ ถ้าได้อายัดล่ะยัดไปเลยเด้ บางคนก็บ่ได้คืนเด้ เป็นปี เป็น 10 ปีแล้วก็มี 5 ปี อันที่ฮู้จักมานี่ บ่แม่น 10 5 ปี บางคนก็ว่าปีแล้ว ทั้งๆ ที่ยืนยันตัวตนเบิดทุกอันทุกอย่าง แต่ว่าปัดป้ายไปมาเด้ นี่แหละ จั่งว่าถ้าพวกเฮาบ่ร่วมมือกัน จักไผสิร่วมเด้ การที่สิได้สิ่งหนึ่งขึ้นมา มันต้องสูญเสียสิ่งหนึ่งบ่เนาะ คือเขาไปประท้วงเรื่องต่างๆ นั่นแหละ ถ้าบ่ประท้วงก็บ่จัดการให้อีหลีเด้ เนาะ ก็คือเฮาประท้วงอยู่เดี๋ยวนี้แหละ ประท้วงผู้เดียวนี่แหละ เสียเวลาไปซื่อๆ เด้บาดนี้ เฮ็ดหยังก็บ่ได้เฮ็ด สร้างหยังก็บ่ได้สร้าง ห่าลางเทื่อเขาเสนอของถูกๆ มาก็บ่มีเงินซื้อ จั่งซี้แหล้ว ตอนช่วงนี้มันลดราคา เขาสิโละร้านถิ่ม กูจะเอาเงินไสไปซื้อ จั่งซี้แหล้ว เนาะ ร้านค้าเขาสิโละจั่งซี้นา เขาขายขนาดราคาถูกๆ จากเคยขาย 1,000 ขาย 100 ก็ยังบ่มีเงินไปซื้อแหม จั่งซี้แหล้ว แล้วคนอื่นๆ เด้ที่ถูกอายัดไปเด้ คือบ่พากันรวมตัวกันขึ้น แล้วก็หาทนายมาตั้งกฎหมายใหม่ บ่ใหม่ดอก แต่ว่าเปลี่ยนแปลงในจักเล็กน้อยว่า บุคคลที่ถูกแจ้งข้อหาไปแล้ว หรือมีการติดคุกไปแล้วนี่ คือเฮานี่สมมุติว่าจับเข้าคุกก็ติดไปแล้วได้ 2 เดือน ติดไปแล้วเด้นี่ ไม่มีความผิดนะ แล้วก็ปล่อยกูมาซื่อๆ นี่แหม โคตรแม่มึงนี่แหม บ่มีการเสียหยังให้เลยเด้ นั่นแหละ แล้วพวกเฮาบ่ ว่าเฮารอดแล้ว เดี๋ยวบ่ได้แปลว่าเฮาบ่เป็นห่วงผู้อื่นเด้ ยังมีความเป็นห่วงผู้อื่นที่บ่ได้รับความเป็นธรรมเด้ บ่ได้รับความยุติธรรมอิหยังเด้ พากันรวมตัวกันโลด บ่ซั้นก็เอาสถานที่นี่มาเป็นหม่องรวมตัวกัน มาเป็นหม่องปรึกษากัน เอาจั่งใดดีเฮา เฮาก็เรียกร้องโดยสันติเด้ ถ้ามันบ่สันติก็พังแม่งโลดนะ ซั้นตั๊ว เกิดมาตายบ่แฮงแล้ว ตายเพื่อผู้อื่นนี่บ่เสียดายจักเม็ด อย่ามาตายเพื่อเจ้าของเถาะ ตายเพื่อเจ้าของคือตายด้วยความเห็นแก่ตัว นั่นแหละ เอาโลด เฮ็ดโลดก็ยังว่าเด้ซั้น ขึ้นมาแล้วก็หาวิธีเอาผิดเขาแหน่ บ่แม่นว่าให้เขาถืกอยู่อย่างเดียว ผู้ถือกฎหมายล่ะ หังทำผิดกฎหมายได้คัก คือเฮาเห็นข่าวนั่นแหละ แก๊งคอลเซ็นเตอร์ บักใหญ่พุ้นเป็น เนาะ หรือย่านบ่หมู่นี้ก็เลย บ่ย่านแม่งเด้ ผู้ถือกฎหมายเด้ เอาเฮ็ดผิดบักใหญ่เลย เห็นบ่ล่ะ เขาก็เฮ็ดผิดบักใหญ่คือกันเด้ เฮ็ดให้ผู้อื่นเสียเวลา เสียสุขภาพจิตพร้อม สุขภาพจิตพร้อม เสียเวลาในการทำมาหากินพร้อม หลายๆ อย่าง เฮาบ่ได้ว่าแต่เฮาเด้ หลายๆ คนที่ถูกมาแล้วแหม พากันว่าขึ้นมาแหน่ ต้องมีการปรับปรุงว่า หนึ่ง บุคคลที่แจ้ง ไม่ตรวจสอบโดยรอบคอบ สอง บุคคลผู้รับแจ้ง นี่แหม คือยัดข้อหาให้เขาเลยโลด มันผิดกับเฮาว่าบ่บะ บาดนี้ เนาะ มาฮอดข่มขู่เลยยัดข้อหาให้โลดเด้ บ่ซั้นเขาสิว่าซังคือเฮียดบ่ เป็นจั่งซั้นเด้ล่ะ นั่นแหละ ให้มันเกิดขึ้นจักอันจักอย่างแหน่เด้อ นักกฎหมายทั้งหลายก็มาเอาตัวนี้แหน่ จั่งซั้นตั๊ว นักกฎหมายก็มา นี่เฮาเพื่อสิแก้ไขและปรับปรุงและให้ความเป็นธรรมกับทุกฝ่ายเด้นี่ บ่แม่นว่าคนทุกข์คนยากได้รับความลำบากมาตลอด คนมีกฎหมายในมือเนี่ยเอาเปรียบตลอดบ่ หั้นนะ เอา สำรวจเบิ่งดูคำเว้านี่ ถ้าบ่ถืกใจคนดีคนสุจริตโลด แต่คนเลวบ่ถืกใจเด้ พวกเห็นแก่ตัวสุดๆ บ่ได้ถูกใจเด้ เอา ในประเทศเฮานี่นั่นน่ะ คนที่สุจริตน่ะมีมากอยู่แล้วแหละ แต่ว่าตกเป็นเหยื่อของนักกฎหมาย หรือว่าผู้ควบคุมกฎหมาย เอามึงแม่ ถ้าว่ามันบ่แม่นโลดวะ จั่งซั้นแล้ว 100 เปอร์เซ็นต์ก็ลงล้านเปอร์เซ็นต์โลดแล้ว แต่ละคนเห็นด้วยล้านเปอร์เซ็นต์โลด เขาให้ลง 100 แม่นบ่ซั้น นี่แหละจั่งว่า น่าสิมีกฎหมายอันหนึ่งแน่นี่นะ บางคนก็ถูกอายัดไปเป็นปี บางคนก็ถูกอายัด 5 ปีแล้วนี่แหม ตามได้ยินได้ฟังมา ก็เลยว่ามารวมตัวกัน มาปรึกษากัน แล้วหาทนายเพื่อไปแก้ตัวนี้นำแน่ เขารับโทษทัณฑ์ไปแล้ว คือยังสิอธิบายมาล่ะ หลวงพ่อประจักษ์รักษาป่าดงใหญ่ตะกี้คือกัน จับลาวสึกไป ลาวบ่ได้มีความผิดเด้บัดนี้ คือบ่คืนอันนั้นอันนี้ลาวในค่าเสียเวลาหยังหลายๆ อย่าง ในความทำความดีของลาวแหม เป็นจั่งซั้นแหล้วเนาะ พุ้นเด้ เฮาไล่มาแต่พุ้นเด้ พระรักษาป่ามาแต่พุ้นเด้ นี่ก็เรื่องของพระ แล้วยายอันหนึ่งไปเก็บเห็ด ว่าหาว่าลาวตัดไม้ทำลายป่าว่าแหม โอ้ย แม่นคนไปลักไม้อีหลีก็ซ่างชาวบ้านชาวเมืองนี่ เขาเอาพอเฮ็ดเฮือนเขาแล้ว เขาก็เซาดอก 10 ต้น ไป ยังหลาย ยังเก่ง แต่ว่าพวกเอาไป 200,000 ไร่ 300,000 ไร่นี่นะ คือบ่จับโคตรพ่อโคตรแม่มึงเนาะ แม่นบ่ล่ะ โอ้ เขาเว้าเรื่องนั้นสูนกันโลด มันสูนกันโลดเด้ สแต็กแดกผู้ละ 2-3 พันล้าน มันก็สิหาไปเผาแม่มึงดิเนาะ จั่งซั้นแหล้ว นั่นแหละ เขาบ่ฟังดอกว่า มีแต่ว่าบักเป่าผิดกู กูไปฆ่ามึงนะ มาฆ่าโลด กูบ่ย้านดอก กูหังอยากตายอยู่ กูย้านกูเฒ่า แต่ตอนนี้กูยังหนุ่มอยู่ ยังน่ารักอยู่ ฮู้จักกันล่ะ โอ้ย อยากให้เป็นเถอะเด้อ อันงอมเงาะงอมเงาะไปนี่ โอ้ย บ่อยากยืนจักเม็ดเด้ สักไม้เท้างอมเงาะงอมเงาะ หรือใส่รถเข็นปากงับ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 ไปนั่นนะ บ่เอาแล้วกู ก็จั่งซั้นแหล้ว อยากตายเดี๋ยวนี้สำเร็จเลย ว่าบ่ได้ตายหลายนั่นเด้ บ่อยากมีอายุยืนเด้อ นั่นแหละ มันต่างกันบ่ล่ะ สาธุเด้อ ผู้ข้าอายุยืน อาม่าก็บ่มาเว้ย 90 กว่าสิ 100 แล้ว ยืนไปไสอีก มันพอตายพอแฮงแล้ว ว่าแต่ทำบุญอิหยังเข้า ผู้ข้าอายุยืนเด้อ ซั่นบ่ อุ้ย จักสิยืนไปไส พอตายแต่โดนแล้ว จั่งซั้นแล้ว นั่นแหละ ความบ่รู้ ความบ่รู้ หนักเข้าไปกว่านั้น ลงนรกแล้ว ก็หนักกว่านั้นอีก โอ้ย จักยามใดสิได้ขึ้นมาเป็นคนอีกดอก เสียโอกาสคำว่าเกิดมาเป็นคน เกิดมาเป็นมนุษย์อยู่เด้ ขนาดอยู่ในวงล้อมของพุทธศาสนา ตอนนี้ศาสนาเจริญที่สุด คือมีพระอริยะมากที่สุด มีแต่ในประเทศไทยนี่เด้ มากที่สุดเด้ มีเท่านี้เด้ มันอ้อมๆแอมๆนำเฮาเนี่ย บ่ได้ฮู้จักทีบจักแดนหยังเด้บัดนี้ นั่นแล้ว เอาแต่ว่าเจ้าของเป็นเจ้าหน้าที่ แต่กูหังใหญ่กว่านั้นอีก กูก็ยังลาออก จั่งซั้นแหล้ว หลายๆอย่างที่เขาบ่รู้ นั่นแหละคำว่าความบ่รู้ แต่ว่าบ่ยอมฟัง เมื่อบ่ฟัง แม่นฟัง ก็ฟังเพื่อสิเอาชนะ บ่แม่นฟังเพื่อสิมาแก้ไขปัญหาความรู้สึกนึกคิดของเจ้าของ สิมาแก้ปัญหาความเกิดของเจ้าของ บ่มี ฟังแล้วมีแต่สิคอยจับผิดว่า โอ้ย คำนี้เอาไว้แต่เป็นคดีในศาลนั่นนะ เนาะ จั่งซั้นเด้ จับฟังแล้วเพื่อสิเอาไปหักล้าง หักล้างเฮาซื่อๆเด้ แต่ว่าบ่เบิ่งความจริงในตนเองเด้ เฮาหมายเอาคนไปนิพพานเด้ เฮาบ่สนใจอย่างอื่นเด้นี่ ที่เว้าเบิดทั้งเบิดนี่ นั่นแหละ จั่งว่าถ้าผู้ใดบ่อยากเกิดก็อยู่ในฮูดังเด้อ พุทธเจ้าสอนไว้แล้ว แล้วเฮาก็พิสูจน์ได้ตัวเองได้คือกัน ธรรมะนี่ของพระพุทธเจ้าเบิดแหละ ความจริงอันประเสริฐ ความจริงอันสูงสุด ความจริงในทุกสิ่งทุกอย่าง พุทธเจ้านำมาเบิดแล้ว แล้วมาบอกข้อบทบัญญัติต่างๆ วิถีแนวทางเหตุใจ ถ้าใครอยากพ้นทุกข์ก็เข้าสู่อานาปานสติเด้อ เนี่ย พ้นทุกข์คือพ้นเกิดนั่นแหละ ใช่บ่ล่ะ ความเกิดมันเป็นทุกข์ ผู้ใดอยากพ้นทุกข์ก็อย่ามาเกิด เนาะ ละความเห็นทั้งเบิดออก บ่ต้องไปตัดสินผิดถูกกับไผดอกบาดนี้ อันนี้เว้ามาเรื่องนี้เด้ บาดนี้ เมื่อกี้แต่เว้าไปเรื่องคนเอาเปรียบคน กูสูนขึ้นโลด เป็นจั่งซั้นวะ นั่นแหละ โอ้ย แต่จะเว้าเรื่องการปกครองสมัยตะกี้ เว้าเรื่องของพระพุทธเจ้าปทุมุตตระก็ได้ บ่มีกฎหมายเด้ มีศีลห้าเด้ กฎหมายเพิ่น อายุเพิ่น 100,000 ปีพุ้นเด้ คนก็บ่ค่อยเจ็บไข้ได้ป่วยปานใด แต่ว่าก็มีอยู่ มีอยู่ หังบ่เจ็บไข้ได้ป่วยเลย นั่นแหละมันยืน เพราะว่าหยัง โลกนี้ประสานสมานนิตย์ด้วยเมตตากรุณามุทิตาอุเบกขาซึ่งกันและกัน โลกนี้ ฉะนั้นเพิ่นจึงเอาทานขึ้นก่อน ทานนี่เป็นการแสดงน้ำใจ แต่ว่าจะเป็นน้ำใจที่บริสุทธิ์ หรือน้ำใจที่เคลือบแฝงไปด้วยความอยากได้ อยากดี อยากมี อยากเป็นเด้ นั่นแหละ จั่งซั้น โลกนี้ถ้าขาดการให้ซึ่งกันและกัน การให้ก็นำมาซึ่งการเป็นผูกมิตรกันตั๊ว เพราะว่าสิว่าการให้เป็นการสื่อสารที่ดีที่สุดของหมู่สัตว์ทั้งหลาย แม่นบ่ล่ะบาด เป็นการประสานสมานมิตรให้เกิดความสามัคคี เมื่อเกิดความสามัคคีเป็นหนึ่งเดียวกัน และเพื่อให้เกิดความเมตตา บ่มีผู้ใดอยากให้ผู้อื่นมาตีมาฆ่าเจ้าของดอก แม่นบ่ เวลาตกทุกข์ได้ยากมา มันก็ซ่อยเหลือพึ่งพาซึ่งกันและกันตั๊ว เพราะการให้เป็นเครื่องสื่อสารที่ดีที่สุดของหมู่มนุษย์ทั้งหลายนะ ให้ไป ไปก็ซ่อยเหลือกัน ก็มีเมตตาซึ่งกัน กรุณาซึ่งกัน บ่อิจฉาริษยากัน คือมุทิตา ตัวสุดท้ายก็คืออุเบกขาตั๊ว เห็นตามความเป็นจริงได้แล้ว ก็วางจิตเป็นกลาง วางเฉยมันเป็นนะ ผู้ใดบ่อยากเกิด ผู้ใดบ่อยากทุกข์ก็อย่ามาเกิดเด้อ พวกบ่อยากเกิด บ่อยากทุกข์ขึ้นมาอีกนะ พยายามอยู่กับลมหายใจให้ได้เถอะ เฮาก็เว้าจากซุมื้อนั่นแหละ อานิสงส์แห่งการรู้ลมหายใจเข้าออก รู้ลมเข้ารู้ลมออก แล้วสิเว้าความมันอีกอันหนึ่ง เดี๋ยวมันสิลืม บัดนี้เน้นเข้ามาคนที่ปฏิบัติจริงๆ รู้ด้วยตัวเองจริงๆ เด้อ หลายคนที่กังวลเรื่องปรากฏการณ์หรือสภาวะอันเกิดกับร่างกายเจ้าของเองเด้อ บางคนรู้ลมเข้าลมออก อาการปีติก็เกิดขึ้น ในขึ้นหน้าผากก็เกิดแล้วบัดนี้ ต่อมาอาการต่างๆ ที่มันที่แฝงขึ้นอีกก็คือ นิ่มนวลไปเบิดหัว เนิบนาบ เนิบนาบ หรือขึ้นไปตามข้างขอบเนี่ย เขาเอิ้นหยังอันนี้ ขมับ ขมับ ท้ายทอย วืด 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 ลงไปตอนตัวมั่ง ลักษณะนี้ พยายามอย่าคิดให้ความสำคัญ อย่าไปเพ่ง อย่าไปเล็ง อาการนี้เป็นแค่อาการปีติ แต่ถ้าจะเพ่ง อย่าหนีออกจากลมหายใจ บางทีมันกระตุกตามแขน ตามเนื้อ ตึกตึกตึกตัก หรือว่าเป็นความหน่วงๆ อย่างใดอย่างหนึ่ง บางคนที่ว่าหนักหัว หนักหัว ปวดหัวนั่นน่ะ นั่นแหละ อาการเหล่านี้มันกำลังปรับธาตุ ธาตุของเจ้าหมายถึงร่างกาย ร่างกายธาตุขันธ์ของเจ้าเองนั่นน่ะ บ่สมบูรณ์ มันกำลังปรับ อดเอาแหน่ อดเอาแหน่ คำว่าอดเอาคืออย่าสนใจมัน มันกำลังปรับธาตุ แสดงว่ามันต้องมีจุดใดจุดหนึ่งที่พิการ หมายถึงว่าไม่สมบูรณ์ ไม่ปกติ มันกำลังปรับของมันเด้ พวกหนักหัวโยนๆ พวกตึงๆ มันบ่เป็นคือปวดหัวหอยแบบหัวสิแตก ตาสิดูนออกดอกนะ มันก็เป็นตึงๆ ขึ้นมาแหน่ซื่อๆ ดอก มันกำลังปรับธาตุเด้อ นี่เป็นสมาธิรักษาโรคชนิดหนึ่ง โดยอาศัยอาการปีติ ปีติตัวนี้เป็นผลแห่งสมาบัติ ตัวนี้มันสิรักษาของมันเองดอก นี่อันหนึ่งนะ นี่จึงบอกว่ามันเว้าบ่เบิดดอก มันมีหลายอยู่ แล้วแต่สินึกได้ แล้วแต่สิผุดขึ้นมาให้ นั่นแหละ โรคปวดหัวก็สิหายไป สำหรับคนที่ปวดหัว ที่มันเป็นหนักๆ นั่นอาจจะเป็นโรคเกี่ยวกับเส้นเลือดในสมองตีบหรือจะแตก รู้จักบ่ พวกหนักๆ หัวนั่นน่ะ พวกว่าหัวสิแตกนั่นน่ะ พวกว่าปวดหัว ปวดหัวนั่น อย่าไปจ่อในความรู้สึกที่ว่าปวดหัว ให้จ่อในลม เอาสติมาอยู่กับลม บ่แม่นเอาสติไปอยู่กับความรู้สึกนั่น ถ้าพวกเจ้าอยู่ในความรู้สึกนั่น พวกเจ้าคิดไปปรุงแต่งไปต่างๆ นานา คือปวดแท้ จังซั่นนี่ กูเฮ็ดผิดหรือกูเฮ็ดถูกนะ เลยย้านตาย เลยออกจากความตั้งมั่น ออกจากความตั้งใจที่เฮาตั้งใจอยู่ในลมหายใจ ออกจากสมาธิ จักบ่ เลยออกจากสมาธิ นี่อันหนึ่งเด้อ บัดนี้คนที่ว่า อิหยังก่อน ขมับบ่ โอ้ย จังซี่แหล้ว บ่จักฮอดขมับ ที่มันวืบเนือบเนือบขึ้นตามขมับ ตามท้ายทอย ขึ้นตามหัว นุบนับ นุบนับ แล้วมันสิขนลุกขนพอง วืด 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 ลงโต ในร่างกายนี่ สิมีความรู้สึกอันหนึ่งที่เป็นเนือบนาบนั่นล่ะปะ เนือบนาบในร่างกาย ในหนัง ในเนื้อเฮาเองนี่แหม เนือบนาบ นั่นเขากำลังปรับธาตุนี่ มันเป็นเอาเองของมันเด้อ เป็นด้วยอำนาจกำลังของฌานเฮาเอง ที่เฮาเพ่งอยู่ในอันอารมณ์เป็นหนึ่ง ตัวนี้ ที่บอกว่าคนที่บ่ป่วย ตอนนี้มันบ่ป่วย มันก็สิปรับให้หาย ให้บ่ป่วย คือเคย บางทีก็เคยเว้าว่า ตอนนี้ 30 ปีบ่ทันได้เป็นหยัง พุ้น 40 ปียังสิเป็น นั่นแหละ อันตัวดึบนาบ ดึบนาบอิหยังนั่นน่ะ ที่มันสิขจัดออกให้ หรือว่าเจ้ากรรมนายเวร เมื่อเวลาให้ผลแล้ว เขามาได้จังซี่แล้ว เขาได้บุญ เขาก็อโหสิกรรมไป มันเลยบ่ป่วยจังซี่นะ นั่นแหละ จัง บางทีมันก็เว้าเทียบบ่ถูก แนวหมู่นี้ บางคนก็เป็นกระตุก รู้จักบ่ กระตุก เนื้อกระตุก นำจังซี่ ดึกๆ ในหลังเฮานำเนื้อ ดึกๆ จังซี่ นั่นเขากำลังปรับธาตุ คำว่าจักเขาใดล่ะ หังว่าหวังซั่นล่ะ หมายถึงธรรมโอสถ มันกำลังปรับให้เป็นปกติ อย่าพากันย้านหลายบัดนี้เด้อ มันเป็นธรรมโอสถ จักสิว่าจั่งใดเว้ย ก็เลยเว้าไปตามเพิ่นล่ะ มันก็ง่ายดี บ่ได้คิดอีก ยิ่งเฮาก็เป็นมาเบิดทุกอย่างแล้วแนวหมู่นี้ มันเป็นตุกกระตุก กระตุก เป็นจุดเป็นจุดดอก นำขาก็เป็นเด้อ นำแขน นำเนื้อทั้งหลัง ถือทั้งหน้าก็ช่าง พวกเป็นโรคหัวใจนี่สิเป็น พวกโรคหัวใจเด้อ สิเป็นหายใจบ่ออก เป็นแน่นหน้าอก หายใจบ่เข้า แต่ว่านั่นเป็นแค่ความรู้สึกที่มันหลั่งออกมา รู้จักบ่ มันมีสิ่งใดสิ่งหนึ่งเรียกว่ามารหรือเจ้ากรรมนายเวรก็ว่าไป มันเฮ็ดแบบลักษณะนั้น เพื่อสิให้เฮาเซา ถ้าเฮาเซาจับลมหายใจปุ๊บ มันก็เซานำเฮาเด้ อันอาการแน่นหน้าอกนี่ เข้าใจบ่นี่ แต่ว่าถ้าเฮาบ่สนใจกับมัน รู้สึกเพียงกาย เข้าใจบ่นี่ รู้สึกเพียงกายแต่จิตคือไม่คิดไม่นึกไม่ปรุงแต่งใดๆทั้งสิ้น จ่ออยู่กับลมเข้าออกอย่างเดียว อาการต่างๆสิเบาเพลาลงเอง เพราะว่าเฮาบ่ได้ให้ความสำคัญมัน อาการที่ว่าแน่นหน้าอกจุกเข้าไปในคอหายใจไม่เข้ามื้อนี่ พวกนี้สิมีสิทธิ์เป็นโรคหัวใจ เข้าใจบ่นี่ หัวใจตีบ หัวใจหยังก็บ่รู้ล่ะ จักสิฮั่ว จักสิบ่ฮั่วล่ะ นั่นแหละ มันกำลังปรับของมันเอง ยิ่งเฮาจ่อเท่าไหร่ คิดกับมันเท่าไหร่ ยิ่งบ่หาย เลยกลายเป็นวิตกไปเลย กังวลไปเลย นั่น บ่ผ่านนิวรณ์ ความกังวลหลายๆอย่างล่ะ เอิ้นนิวรณ์ ถ้าเฮาไม่สนใจเด้ มื้อสองมื้อผ่านเลย แล้วก็เป็นแนวใหม่ไปเรื่อยๆ เรื่อยๆ นี่แหละมันสิปรับไปเรื่อยดอก มันสิปรับให้เป็นร่างกายปกติ มันป่วยเด้นั่น รู้จักบ่ มันจั่งเป็น เด้อ มันป่วย ต่อมาพวกปกติ พวกนั้นก็สิขึ้นมาระหว่างกลางคิ้วเอาเองดอก ต่อมามันก็เป็นของมันเป็นปกติได้บาดนี้ นั่นแหละ ฝืนไปซะก่อน ที่จริงบ่ต้องฝืน ต้องฝืนอิหยังดอก แค่อยู่กับลมหายใจ เพราะว่าเว้าดูๆ แต่ว่าจักว่าสิใช้ศัพท์ใด มันจั่งสิพอเข้าใจนะ สิใช้ศัพท์ใดดีนอนะ มันคิดบ่ออก นอกจากมันไปเอาเอง ว่าเอาเอง มันจั่งออก อันนี้ มันบอกบ่ถูก นั่นแหละเด้อ บาดนี้ พวกโยกจั่งซี้ อย่าหลับตา ให้มืนตาเบิ่งโลด จะใช้ความรู้สึก พวกโยก ถ้าย้านโยกหลายก็เลย พวกก้มก็คือการมืนตาขึ้น ปึ้งขึ้นมาโลด แต่ว่าอย่าออกจากลมหายใจ พวกว่าปวดหัวมันตึงๆ มันฮัดๆ ซื่อๆ ดอก มันบ่แม่นปวดสิระเบิดออกดอก เว้าคือสิระเบิดนี่เด้ พวกผู้หญิงส่วนมากก็เป็นจั่งซั้นล่ะ พวกประสาท เนาะ แม่นอีหลีเด้ ผมมีแต่ปัญหาผู้หญิงเด้ และอันนั้นแหละ อันนี้แหละ โอ้ย เนาะ เป็นกุศลซะพวกนี้เด้ มันสมควรแล้วล่ะ เนาะ พวกประสาทพวกนี้ อันนั้นอันนี้ บ่ลงก็ยังว่าอยู่ในลม อยู่ในฮูดัง อยู่ในฮูดัง มันสิผ่านเองของมัน นี่ กุมอยากให้มันผ่าน เอาความคิดมาขวางแล้ว มันบ่ผ่านดอก เด้อ นั่นแหละ ถ้าว่ามันเย็นในหัวก็ว่าดี เขาว่าเด้ ถ้าว่ามันปวดหัวคันว่า โอ้ย ผิดหรือถูกโลดอะ มีแต่แนวเป็นจั่งซั้น โอ้ย พวกเป็นเม่น จั่งซั้นแหละ ว่าซั้นสิว่าละ โรคผู้หญิงมันมีหลายกว่าผู้ชายอยู่สองชนิด เนาะ รู้จักบ่ล่ะ โรคหยัง มะเร็งในมดลูก กับมะเร็งเต้านม นอกนั้นก็คือกัน จักว่าล่ะ เป็นจั่งซั้นตั๊ว เลยเป็นประสาท นั่นแหละ ลองอดเอาแน่ละเว้ย ตาบ่ดีมันก็เฮ็ดให้ตาดีได้เด้อ จึงบอกแต่ละคนให้เน้นหนักอยู่ตรงที่ว่า เกิดหยังขึ้นกะช่าง พวกเจ้าสิเห็นหยังก็ตาม กายทางในพวกเจ้ากันนี่ก็ตาม เห็นโดยทางในก็ช่าง บ่ว่าสิเป็นนิมิต นิมิตแปลว่าเครื่องหมายต่างๆ เด้อ เพิ่นเว้ารวมๆไว้ นิมิตเห็นเจ้าของก็ช่าง เห็นผู้อื่นก็ตามเด้อ ได้กลิ่นโดยบ่มีเจ้าของกลิ่น ได้เสียงโดยบ่มีเจ้าของเสียง รูปรสกลิ่นเสียงทั้งหลายโดยบ่มีเจ้าของ หาที่มายาก จั่งซี้ อย่าใส่ใจ อย่าสนใจ ให้จับลมหายใจอย่างเดียว นี่นิมิตใน ปรากฏการณ์ก็ว่าได้ สภาวะต่างๆที่มันเกิดขึ้นก็ว่าได้ สภาวะหรือปรากฏการณ์ที่เกิดขึ้นภายใน แล้วก็สภาวะหรือปรากฏการณ์ที่เกิดขึ้นโดยกับร่างกายก็เหมือนกัน อย่าคิดออก อยู่กับลมให้มันได้ ให้มันผ่าน แล้วมันคลายลง คลายลง คลายลงเองดอก ส่วนมากสิไปวิตก ไปกังวลไว้ โอ้ย คือเป็นนั่น เซาเอาเองเด้บัดนี้ บ่มีความอดทนอดกลั้น บ่มีอิหยังเลย จัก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 อยู่ กูสั้นศูนย์เนาะ ฟังบ่เข้าใจบ่ ฟ้าสิผ่า น้ำสิท่วม แผ่นดินสิถล่มจั่งซี้แหม มันสิเกิดหยังขึ้นก็ซ่าง ก็ยังว่าอยู่ อย่าออกจากลมหายใจเด้อ อย่าออกจากลมหายใจเด้อ คราวเดียวก็มาถามเด้บัดนี้ โอ้ มันคือเป็นตึกๆ อยู่นี่ จั่งซี้ส่ำนี้ก็ถามมันนะเนาะ บ่ให้ด่าได้จั่งใดซั่น คนหังมักด่าอยู่แล้ว นี่แหละ จื่อไว้เด้อบาดนี้ มันผีสินั่งทะเลอยู่ทางหน้าก็ซ่างแหม ก็เคยเว้าแล้ว นี่ เดินจงกรม เดินมากับเจ้าของเองนี่แหละ ยืนเซอเลออยู่นำกันนี่ ห่างแขนเดียวนี่ใส่กันนี่ มันก็เปื่อยให้เบิ่ง เฮ็ดคือมันบ่มีนี่แหม ก็ย่างผ่าไปเลย มันก็บ่มีอีหลีเด้ล่ะ เห็นอยู่ แต่เฮาบ่คิดบ่นึกว่าหยัง นี่แหม เห็นอยู่ ตาเปล่าๆ นี่แหละ จั่งซั้นล่ะ ก็ย่างผ่าไปเลย มันก็บ่มีหยังเด้ล่ะ แล้วก็อันใหม่มาอีก ก็บ่สนใจสิคิดสินึกอีก มันก็บ่มีคือเก่านั่นแหละ เห็นอยู่ ฮู้ยินอยู่ หังบ่ได้ไปสนใจใส่ใจมัน เด้อ ว่าเกิดหยังขึ้นก็ซ่าง สภาวะปรากฏการณ์อิหยังก็แล้วแต่ พวกเจ้าจงอยู่กับลมซะก่อน พุ้นละ เวลามันนั่นมันสิค่อยออกมาเองดอก เด้อ พวกเจ้าสิปวดหัว พวกเจ้าสิอิหยังก็ปล่อยมันปวดซะก่อนนั่นแหละเว้ย ตอนทุบหัวปลานั่นนะ คือโหดเหี้ยมคักแท้เนาะ ถ้ามันดิ้นเนี่ยก็สูนตัวสั่น นี่มันกระดอกกระเดี้ย แต่กัดแข้วกัดคาง เนาะ ทีแรกเอาทางเป มีดทุบไปซะก่อน บัดเอาทางสันซะเลยมันสูน ซัดใส่มือเจ้าของสูนกว่าเก่าอีก มันตกล่างยังสูนลงอีก โดดลงไป เนาะ จั่งซั้นเด้ ภาษาส่ำนี้หนึ่งกับ ย้านตั้งแต่ตายหลาย ตายแน่นอนอยู่แล้วล่ะ ไผก็เลย ของเกิดมาตายบ่แฮงกันแหมเนาะ นั่นแหละ จื่อไว้เด้อบาดนี้ ยิ่งไปกังวล ยิ่งไปจ่อเด้ กังวลกับมันว่าเป็นหยังนอน หังบ่ผ่าน คาอยู่จั่งซั้นเลยเด้ เฮ็ดจั่งใดก็เป็นจั่งซั้นอีก เฮ็ดจั่งใดก็เป็นจั่งซั้นอีกเด้ เดี๋ยวจั่งว่าแต่ละคน แต่ละคน เฮ็ดบ่คือบ่สนใจหยังนี่แหม อยู่กับลม แต่ว่ามันรู้ พวกกระตุกกระติกหยังในกายก็ซ่าง พวกขนลุกขนพองในกายก็ซ่าง พวกสิโตอ้วนขึ้น ใหญ่โพงขึ้นดอก เหมือนกับกายสิลอยขึ้นก็ซ่าง ยืดขึ้นก็ตาม ยืดขึ้นทะลุไปหาก้อนสีฟ้ามันก็เป็น หลุบลงไปในดินมันก็เป็น นั่นคือ พระสิว่าอุปจารสมาธิ สิ่งทั้งหลายน่ะมันเกิดขึ้นมาเพื่อให้เฮาบ่ตั้งมั่น แต่ว่าถ้าเฮาตั้งมั่น ตั้งมั่นนี่ตั้งมั่นในลมเด้อ คำว่าจิตตั้งมั่นนี่ ให้ตั้งมั่นในลม มันจั่งสงบได้ สงบนี่คือสงบปราศจากความคิดเด้ บ่แม่นสงบว่าบ่เห็นหยัง บ่ฮู้หยัง บ่ฮู้จักหยัง บ่ได้กลิ่นหยังเด้ นั่นแหละ ที่เว้าเทียบๆ มาให้ฟัง หลายอะไรอย่างอยู่ เฮาเดินจงกรมนี่ ฝนตกฟ้าฮ้องฟ้าผ่าเปรี้ยงเปรี้ยงมานี่นะ แต่ว่าตอนนั้นเฮาตั้งสัจจะ สัจจะก็คือถ้าเทียนบ่ดับกูบ่เลิก เลยย้านมันผิดสัจจะตัวเอง ก็เลยเอาดันอยู่หั่นแหละ ลมเบิ่มบ่ำเบิ่มบ่ำมา ตอนที่เฮาเป็นอยู่นั่นน่ะ เฮาก็หันสิคิดพ้อดอก ลมบักแฮง ฝนก็ตกบักแฮง เทียนคือบ่ดับ บ่คิดพ้อเด้นี่ งึดบ่ล่ะ เทียนคือบ่ดับ เทียนก็คือซื่อดีแท้ แถมซ้ำบ่เหี่ยนลงเป็นอีกต่างหาก คือเก่าอยู่ ว้า ธรรมดา 3 ชั่วโมงมันก็ดับ มันก็เบิดของมันเอง อันนี้ซัดเอาจนว่าสอดแจ้ง มันจั่งดับ ฟ้าผ่าเปรี้ยง กกไม้หักเบิบลงมานี่ ก็บ่ได้ บ้า กูสิเสียสัจจะ เข้าใจบ่นี่ ตอนนั้นน่ะ ตั้งไว้เด้นั่น ถ้าง่าไม้หักปึ๊บลงมา ก็ย่างไปคือเก่านี่ ก็บ่สนหัวเด้ ก็บ่ออกจากลมเด้ เดินนี่ เดินจับลมเด้นี่ พอเดียวง่าไม้ทั้งนั้นหัก ปั๊ว ห้อยตดโซดลงมาบาดนี้ บักใหญ่ มันเอาขาพับมันนี่เด้ห้อย จักบ่ เคยห้อยจักเทื่อบ่นี่ เคยเป็นเปรตบ่พวกเจ้านี่ ข้อยมันเป็นมาบ่แฮงเลย ห้อยตดโซดลงมาเอาขาห้อยนี่ แล้วมันก็ไกวตนเอง ผมยาวๆ มาฟาดนำหน้านำตาเฮานี่เด้ แต่ว่าบ่คิดออก เฮ็ดอยู่จั่งซั้น จนแจ้งแหม แต่มันยังบ่ทันได้อันนั้นเด้ มันบ่ทันได้คิดหยังออก มันสึงหลึง มันสึงหลึง โจโล โอโลนะ เป็นโป่งๆ เป็นจั่งใดล่ะ บอกบ่ถูกดอก บิณฑบาตกลับมาแล้ว ก็ยังบ่ฮู้ว่ากินข้าวแล้วเด้ จั่งมาฮู้เมื่อ ฮู้จักบ่ ฮู้เมื่อว่า เอ้า มันคือบ่เปียกหยังนอเด้ จักว่า ถ้าว่าฝนตกน้ำก็คือบ่ไหลนำมื้อนี้ คือแห้งกุนๆ อยู่แหม น้ำก็คือบ่มี มันคือบ่เปียก มันคือบ่สุม กกไม้ต้นนี้ก็ว่ามันหักลงมา มันก็คือยังอยู่ไว้เด้บัดนี้ แต่ว่าด้วยความบ่คิดมาก เนาะ ยังใดก็ซ่างแม่งดอก ไปเลยล่ะบัด ไปจั่งซั้นแหละ นั่นแหละ จึงบอกว่าสภาวะหรือปรากฏการณ์ สภาวะอันเกิดทางกาย ความรู้สึกต่างๆ ที่มันเกิด เฮาก็บ่ใส่ใจคิดกับมัน เฮาอยู่กับลม ปรากฏการณ์ต่างๆ ที่มันผุดขึ้น บ่ว่าเป็นผี บ่ว่าเป็นเจ้าของเอง ก็ผีคือเก่านั่นแหละ มันก็เลย ผีนอก ผีหยังก็ซ่างหัวมันดอกอันนั้น บ่ว่าสิลม บ่ว่าสิฝน บ่ว่าสิฟ้าเหลื่อม ฟ้าผ่าเปรี้ยงๆ ปังๆ บ่ได้สนใจเลย ลมอย่างเดียว ลมอย่างเดียว เพราะซั้นสิให้มั่นใจกับตัวนี้บ่ นั่นแหละ จนว่า 4 โมงเช้าได้จั่งคิดพ้อ มานั่งสูบยาเบิ่ง ถ้าว่าฝน จั่งมาเห็นดินแห้งได้จั่งคิดออก ถ้าว่าฝนตกมันคือบ่เปียกหนอเด้บัดนี้ ดินคันไงกุนๆ อยู่นี่นะ มันแปลกบ่ล่ะ ซ่างตั๊ว ขนาดนั้นแหละ นั่นแหละ ให้ทุกคนมั่นใจในลม ส่ำอันหัวตึงๆ ซื่อๆ ก็ย้านแต่ตายหลาย เนาะ อันตุกกระตุกกระติกอันนั้นก็ย้านคักหลาย ส่ำไปเห็นอัน คนนั่งอยู่ในวัดนี่ เอาเบิดอยู่นี่เป็นร้อยเด้นี่ เนาะ ยังย้านอยู่แหม เฮาอยู่ผู้เดียวเด้ คือบ่ย้านบุ บ่ย้านตั๊วมันบ่คิด ถ้าคิดก็ย้าน อยากว่าล่ะ เข้าใจแล้วบ่บาดนี่ แต่บ่คิดบ่นึก ความรู้สึกทั้งความหวาดกลัวคลานคลามมันก็บ่มีหั่นตั๊ว ก็ยังว่าบ่คิด นั่นแหละวิธีหยุดคิดก็หยุดกับลมนั่นแหละ บ่แม่นว่า ความสงบมันบ่แม่นว่ามันบ่เห็นหยังบ่ฮู้หยังเด้ มันเห็นมันฮู้เบิดนั่นแหละ อันนั้นที่มันเกิดกับเฮาน่ะ แต่ว่าเฮาบ่คิดบ่นึก ความรู้สึกมันจึงบ่เกิด ความรู้สึกสิเกิดอยู่สองอย่าง กล้ากับกลัว พอใจกับไม่พอใจนั่นเอง บัดนี้ถ้ามันบ่คิดบ่นึก มันสิเอากลัวเอากล้ามาจากไหน นั่นแหละ ยังว่าทุกคนอยู่ในลมเด้อ นี่ก็ยังเว้าบ่เบิดอยู่เด้ ยังเว้าบ่เบิดเด้ อันที่ว่ามานี่ จักหน่อยก็มีผู้ถามอีก จักหน่อยก็ถามอีก คือจั่งนี่แหละ คือจั่งเฮาเว้าเรื่องปฏิเสธเรื่องของขลัง เรื่องศักดิ์สิทธิ์ แต่ยังมีคนมาขอน้ำมนต์ มาขอของขลังอยู่ โอ้ย ปานนั้นว่ามึงบ่ฟังกูบ่อีห่า มึงว่าฟังอยู่ ฟังมันเข้าใจจักหน่อยอยู่บ่ล่ะนั่น มันยังมาหาขอก้อนขี้หมาขอละกะแหล่อยู่เนาะ พี่น้องตาคูนแหละ บักลงทุนล้านได้คืนร้อยนี่ ชิบหายเบิด เพราะว่ามันฟังบ่เข้าใจนั่นแหละ มันเลยบริหารบ่เข้าใจ ลามหาฮอดตาคูน มันแต่ใส่ละบักห่าหัวล้าน มันสมแล้วล่ะครับ มันเป็นยามมันแหละ เห็นหยังจักมันสิคิดหยังออกบ่บุ เอา สมาทาน